ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Story Home Channel ကနေပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီ Channel လေးကနေပြီးတော့ဇာတ်လမ်းကောင်းလေးတွေကိုတင်ဆက်ပေးနေပါ့။ဒီနေ့မှာပရိသတ်တွေအတွက်ရွေးချယ်ပေးထားတဲ့ဇာတ်လမ်းကောင်းလေးကစာရေးသူမြို့ခိုးအလင်ကရေးသားထားတဲ့မုတ်ဆိုးတကြော့ပြန်သားကောင်းဆိုတဲ့ဇာတ်လမ်းကောင်းလေးကိုတင်ဆက်ပေးသွားမှာပါ။ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးနေတဲ့သူကတော့ကျမချော်လေးပါရှင်။ကြည့်ဒါဆိုရင်တော့ဇာတ်လမ်းလေးစာကြရအောင်နော်။ထပ်ဖြူလာစားနေရောင်အောက်မှာတော့ပင်နေပြာလေတိုက်ခတ်တာကြောင့်မလို့လှိုင်းချက်ခုလေးလည်းထနေလေတယ်။ပင်နေပြောစင်ရောင်ငှက်တူရလဲတနေတာဝမ်းစာရှာဖွေဖို့ရန်အတွက်ပင်နေပြင်မှာတော့ဟိုတစုဒီတစုနဲ့အုပ်စုဖွဲ့ပြီးတော့ပြန်တန်းနေကြတယ်။ငါးဖန်တင်မောတစီရတော့ပင်နေပြင်အတွေးမှာဆက်တန်တပုတ်ပုံမိကားနဲ့သွားလျက်ရှိနေတယ်။ကြည်လျာမြေကွင်းတိုင်းမှာတော့အရက်လေးမျက်နှာကန်ဆက်ကုန်းမြေမတွေ့ရဘဲနဲ့မိုးကုတ်ဆဝိုင်းကနေရေတွေနဲ့အဆုံးတက်နေနေတယ်။ငါဖန်တင်မောကြီးကတော့ပင်လယ်မှာဖက်ရွက်ငယ်လေးတရွက်ပမာအဆက်အပြောက်လေးအဖြစ်နဲ့ရှိနေရတယ်။ကျုပ်ကငါဖန်တင်မောနှစ်ဦးပိုင်းမှာရက်ကနဲ့ပင်လယ်ပြင်ကိုငေးမော်ကြည့်နေခြင်းဖြစ်တယ်။တာဝလည်းအိတ်ကောင်းနှုံးပင်ရှိသေးတယ်။ကျုပ်တို့ဆရာတပည့်နှစ်ယောက်ပင်လယ်ပြင်ကိုအဘဲကြောင့်ပြန်ရောက်နေတယ်လဲဆိုတာအနည်းငယ်ရှင်းပြလိုပါတယ်။ကျုပ်ရဲ့မိတ်ဆွေဇလုံးလူမျိုးမူတန်တော့မမိကြမယ်လို့ထင်တယ်။ကျင်းစာတင်တဲ့ပလဲနှက်ကိုရည်သူမကျုံသွားဖို့ရမှာတော့ကျုပ်ရဲ့မိတ်ဆွေမူတန်းကအသက်ကိုပင်ပမာဏမထဖြစ်နဲ့ကူညီပေးခဲ့ပူတာကိုမိတ်ဆွေတို့မှတ်မိကြမယ်လို့ထင်ပါတယ်။အခုပင်လေကိုခီးထွက်လာခဲ့ခြင်းကမူတန်းကြောင့်ပဲဖြစ်တယ်။တနေ့သောအခါကျုပ်နေထိုင်ရာညောင်ကိုင်းကျေးရွာကျုပ်ထံတော့လိမ့်မှုကစားတဆောင်ရောက်လာခဲ့တယ်။ကျုပ်တို့နေကစံပြရွာဖြစ်တဲ့မူးနေရွာစားတိုက်ကနေပြီးတော့တဆင်လက်ခံရရှိခြင်းပင်စားကခီးအစဉ်စဉ်ဖြတ်တန်းလာကြရကြောင့်မလို့ရက်ဆွဲလောက်ကြည့်လိုက်တဲ့အခါမှာတော့တလာနီးပါးကန်ရှိနေပြီဖြစ်တယ်။ကျုပ်ထံကိုတကူတကားနဲ့စားပို့တဲ့သူမရှိတာကြောင့်စင်ဝင်တစားနဲ့ကြည့်လိုက်တဲ့အခါမှာမိမျိုးစားတိုက်လိပ်စာကိုတွေ့လိုက်ရတယ်။ကျုပ်ကစာအိတ်ကိုဖွင့်ကြည့်ပြီးတော့အတွင်းရစာကိုဖတ်ဖို့ရန်အတွက်စာရွက်ခောက်ကိုဖြီးလိုက်တယ်။မညီမညာလက်ရည်စလုံးပေါင်းတပ်ပုံအမှားမှအရင်ရင်ဖြက်ရချစ်ရရင်းနဲ့ရေးသားထားတဲ့စာတစောင်းကိုမနေ့စူးစမ်းပြီးဖတ်လိုက်ရတယ်။စာအုပ်အတီးကြပြောရမယ်ဆိုရင်မိတ်ဆွေတွေကောင်းမှုသွားနိုင်တာကြောင့်မလို့ကျုပ်ကတော့ဖြည့်ဆွက်ပြီးတော့ပဲအစဉ်ပြောင်းလို့ပြောပြလိုက်ပါမယ်။"သို့တငယ်ချင်းဖို့တိန်မင်းတို့မိသားစုနေကောင်းကြရဲ့လား။မင်းကြကြမမရှိနေပါစေလို့ငါအမြဲတမ်းဆုတောင်းနေပါတယ်။ငါဘဝတလျှောက်လုံးမှာဂုံယူရဆုံးကမင်းနဲ့အတူတူအလုပ်တွဲလုပ်ရတဲ့အချိန်မျိုးပဲဂုံယူလို့မဆုံးပါဘူး။ငါတူနတန်သီးဆိုရင်ငါတို့နှစ်တန်သေးဆိုရင်မင်းအကြောင်းတဖွားဖွားဟုမှပြောနေတယ်။မင်းစီကိုလာလည်းမဲကြီးပဲပြောနေတယ်။ငါလည်းမင်းစီကိုတစ်ခေါက်လောက်တော့လာချင်ပေမဲ့လာနိုင်တော့မယ်လို့မထင်တော့ဘူးဖိုးတဲ့။ငါကုနေမကောင်းဖြစ်နေတယ်။ကြကြနေရမယ်လို့မထင်တော့ဘူး။ကျင်နိုင်မဲဆိုရင်ငါစီကိုတစ်ခေါက်လောက်တော့လာခဲ့ပါလားကွာ။စသားကြောက်လေးဆိုင်မင်းနဲ့စကားတွေတော့ဝါကြီးပြောချင်တယ်။လာဖြစ်အောင်လာခဲ့ပါဖိုးတဲ့။တာဝါကိုလည်းခေါ်လာခဲ့ပါ။ငါမျောနေမယ်။မင်းရဲ့တငယ်ချင်းမူတန်းကျုပ်ကတော့စာအုပ်ဖတ်ပြီးတော့ငိုင်းတွေးသွားမိတယ်ကျုပ်ရဲ့မိတ်ဆွေမူတန်းနေမကောင်းဖြစ်ပြီးတော့နောက်ဆုံးအချိန်ကိုရောက်နေတယ်ဆိုတဲ့အတွက်ကြောင့်သူ့ရဲ့ဆန္ဒကိုဖြည့်ဆည်းတဲ့အနေနဲ့ကျုပ်အမြန်လိုက်သွားဖို့ရန်အတွက်စိတ်ကူးလိုက်တယ်တာဝါကိုမူတန်းအကြောင်းပြောပြကားနဲ့နောက်တနေ့မှပဲဆရာတပည့်နှစ်ယောက်ခရီးထွက်လာခဲ့ကြတယ်ရွာနေတဆင့်ရန်ကုန်ကနေတဆင့်မြိတ်ကိုခရီးဆက်ခဲ့ကြတယ်မြေကိုရောက်တဲ့အခါမှာတော့ကျုပ်တို့အခက်ခဲတွေတွေ့ရတယ်။ကျုပ်တို့ကြုံနေမဲ့သူမရှိတာကြောင့်ပဲ။မူတဲ့အနေနဲ့လည်းကျုပ်တို့ဘယ်နေဘယ်ရက်ကိုရောက်လာမလဲဆိုတာအတိအကျမသိတာကြောင့်အကျုံမလွတ်နိုင်ခြင်းပဲဖြစ်တယ်။အဲဒီအတွက်ကျုပ်တို့ကမူတဲ့တို့နေထိုင်ရာကျုံသွားမယ့်လျှို့ဆုံဆန်းရတယ်။ကျုပ်တို့ကံကောင်းတယ်လို့ပဲဆိုရပေမယ့်ငါးဖန်တင်မော်တွေကိုစာနဲ့ရိတ်ခါရေခဲသွားဖို့ပြီးတော့အပြန်မပေးငါတည်လာမယ်ကလေးတစီကတော့မူတန်တို့ကျုံအနီကိုဖျက်သွားခဲ့တယ်လို့ကျုပ်တို့တဲခိုရာတဲခိုကန်ကမနေကြလမ်းညွှန်ပြီးတော့သူကိုယ်တိုင်းပဲတင်မော်ပဲ့နေ ਉ တော့လိုက်ပြီးတော့ပြောနေလေတယ်ပဲ့နေရလဲသဘောကောင်းတဲ့အတွက်ကြောင့်ကျုပ်တို့သွားမယ်ခီးယူတော့အစဉ်ပြေချုံးဝင်သွားခဲ့တယ်ကျုပ်တို့ကညနေပိုင်းအချိန်ထွက်ခွာလာခဲ့ကြခြင်းဖြစ်တယ်တညလုံးလှေမောင်းရစ်ကဒီနေ့ညနေပိုင်းလောက်မူတန်တို့ကျုံရောက်မယ်လို့ခံမဲရတယ်တဝါသင်မောတာငါဖန်သမားတွေနဲ့အဖွဲကြနေနေရဲ့ကျုပ်ကမူတန်းအတွက်လက်ဆောင်အသားကြောက်တွေပါလာခဲ့ရာ
Timodari Sadabo, Tami Chagule, Pitagere. Binezauda, Ningui Aulu Saniare, Timodaria, Ata Tautu, Lun Nitzare. Jone Tawale, Duro, Ningui Nitare, Binezario, Atu Nitzane, Sadau Pitare. Pazon Doti, Binegana, Bijingari, Jodo Niamaro, Saya Kira Jamlo, Alunguma Yata Dwinilide. Jodo Mosome, Tawa Piobiatalo, Timodari Dinizari. Amelite a Dwitoni, Do a town, down a town new, Mimian Nizari. Bene Luta Luti to Mariale, Bala Kira town. Joga, Duro Dilure. Amepiate a town new, Sesepio, Do Tau, Do Maute, a Dwitoni, Piobiari Kama. Alumaro, Siwi Dazani, not Honizari. Jogale, Binene Patate, Dijene, Yata Kuro, Mimian Tilade. Tane, Jodi Tina, the Kulashide. Binema, Bene Zonswa, Shide so. Pioso Dani, Tabulo, Ara, Tomure Dumia, Shitala. Shiba Gue, Joda Damale, Josia, Gonzo, Bene Zone, Brigabule. Jo Mio, Biampi Lagere Dua, at the Tauce Ewe, Tamin Tade, a poor Webchide. Tuna Mayaro, Uba Gonu Diabio, Benebio Diopide. A Yuang is ya, Napan Luta Pine. Demo dazibi dazio, biangane, a low located du piede. A da yue yala gene kamaro. Naguwalu, matamaro dwezamlo. Taminta dawin yutake jimmy piede. Uba gang, binezon dwee suazao, alawa wambio, a pier piadeo, biobia boyandre, dansu lake zari. Binebima jasani zari dure piadole. Dura yaro, binezone, majon buja jamlo, dilu nija jimmy piede. Uba gawa. Do bene sone don't regare, Salauro, Satibi, Biolagere. Any ataya, Uba gaunu, a goma kaya de, a denna seyre, Mauba gawaro, Napan lo da pine, de mo de zima, lo kainie. Denimaro, ya di udu soa la damlo, Nisa ya jo de cool, de mo winka yelide. Line ni dogere etimabe, Sadosia, dinanui, ya lo yanya, Jomo, dati e kamaro. Demodari, Dime Bio, Lu Chao Yao, Jumo, Delangetari. Any etema, Bangawale, Diopari. Ganza Maro, Ombin Tiri, Sita, Bangia Tao, Ombin, Dadade Duri, Abimbo, Dadabio, Adiru, Tabi Yamaro, Dudu Pue, Ong Yi Tao, Ondi Nuriu, Doati Sagane, Bura Rule, Bianino, Yubu Yendre, Subion Takebio, Dosako, Winla Getari, Doa, the Bin Tiri, the Binet the Bin. A yue shenina damlo, o sign, mong my nide. Pagong ye say dreamaro, the door dream win la gay tea, say tema matumatan canzaniari. The door outiale, tone bene shinigia. Mugori, willia shinie. Ha? Dabari lay. Luuri mnaibala. Daniarima, luuri mnaibe. Nabio, simbo dentari. Pagano apwe, drilla yadi maro. Lu kale can amie. The dance new. Dakune daku manima wema duyali. Tuzane etzagaro. Sin daku si daimale. Lu ayuri shini zime pide. Hey gauni, mizaujani li. Danga jabuye, Morgan salon dinaime piami. Morgan salonia. Lu de no, paune demi, hireo, nuram hola. Ho bugua. Morgan salonia. Duru dinai pine at don pure. Junti dan tatade. Duru yuya ya, lu, nimim yobu. Simbo din tatade. Asa banyaro, doni yasa asa taune, ye tabiye. Now be yo, de son duye, by samu chu dawaguyo, tatabide. Asama lagua. Nimimu bene, balu, simbo, demio, ainuri tabiale. Da, duruma, asweta kushide. Tagelu, de re du win you. Takadali, duru naga, yamio, potate. Ayo, piano lie, a camatriando, lobe tatarare. Oh, tiaro, mati bene. Mioni eduri, piamio, tadia larao, de yane, piashin larelo, tinza lam, diwa gua. Nale zawu the laudo, piraba gua. A bielo de tu, de no, de yaini mamma tabine, pampo de mio, yautia yausubio, yon like the day. Ara, a yimiti ugua, a gulumio, zelo mocking de nao, duyara, maruaro, buarawe. De yan duida, batu salule, mia le, alida. Duro by samu the toto well. Ludine, tebi like de suro, Dudua, Belingo, Nadaidu, Shaleduili, Ye a three gong gong palere palino, Wabo dura bogua.
Selong mo kien a chao ti te tu, ti mo ta tiya kuro, ta cha tu riya wain miyo mi ni cha re. Ani tu a le, tu cha bu na wa shi ta miya liu, shao biyo piyo ni jame pite. Along aro, ani tu piyo ni e sakari cha mulo, alang se niyo, ani tu kabi, tu ta nga, alu a ye, tan bo tiya pisi re shi lo shi niya, shao bu ni cha re. Hei kong ni, nga cha bu ra, selong mo kien ti nyay niyo, tu yin no, ma piya siya bu re. Mi cha re ni lai pa kong, ดูดีเว้ยพาเจ้าเสียชีดูเลยฮักบ้างเจ้ากังเต็มอตาริการอพากันตามยันนี่ดาวกูแล้วมันแข็งไปเนี่ยลองเปลี่ยนเลยลองเสียพอมาตุยยาเลยยี่อุ้งเงี้ยเดียวใช้เขยเบียวแต่โบจีพิสิเวตุยลุตุยยาชาในใจตัวยามารอตุลุมยอลินทาตุลุมยูแต่โบจีพิสิเวมาตุยยาไปเนี่ยยังส่งเจ้าเคลิเวเป็นเลขยุคนเลยตาตุยยาเลยขามารอทอดาตจีเนี่ยเสียยี่แตงทว่าเจ้าเลยฮะ ให้กันหนึ่งพาดันหนึ่งเลยแต่เอรีปีจ้าเต็มสิวมีเบี้ยจ้าเลือกเงาเกจ้าบ่าวพากันว่ารอเต็มหมดตาเลือกกูจีบีอ่ะเส้นเล็บมันเช่นตาพี่นี่เลยโจดีเอ๋ป้องหินจี้อ่ะไม่มองลากเกี่ยวนี่ตัวแต่เนี่ยยังลิมยันนามาจ้าเลยยารอมาเป้อารมณ์ยังเลยจ้าเลยตัวเราไปไปเลยกันเลยเจ้าเล่นเพื่อยาโยเปียเส้นเพื่อตัวเนี่ยมาเข้าสู่วารีทุลักเกจ้าเลยขามารอ อาลัวเจ้าเนี่ยจะจ้าพี่กันเลยลายแล้วอาจารย์พี่เจ้ากูหน่อยน้องสมาร์ทจะยินดีเคเรเต็มหมดตาเดียวเขาเล่าได้เลยยามาแต่เยรียอาริตัววันชอบย่อเชื่อแล้วอุกาวเนียวสวยเพื่อนนี่จ้าอาริตัวเลยน่าจะจ้าเนี่ยโอเคนี่จ้าเหรอเชื่อแล้วอุกาวเนียวเปลี่ยนทัศน์กูจ้าเลยตัวเรียเลยเย็บแบนเลยเย็บลุติอลาแบนทัศน์เลยยังชินเย่แต่เยรีการอเปลี่ยนทัศน์ตัวเคเร สิ่งแรกอุกาวเหนียวตัวเองจะเยี่ยวสวยงามอย่างสาต้องเห็นใจแต่ชาวตุรีเนี่ยปากกว่าเลยเจ้าแรงตัวพี่กันเนี่ยเต็มอบอุ่นเลยเอ็มยังไปพี่ได้จ้าวเลยการกางเท้ามาสอนเนี่ยเป็นอาลัวรอเต็มอบอุ่นชอบเป็นตุลุจงลากเกตมียาแต่ชาวตุรีอยู่พี่กันเนี่ยกามาเป็นนิจยาเลยสิ่งลงตัวยังกูรอพี่สิยากางล้าสอบเป็นใจมองเสียส่วนเนี่ยปากกว่าเลยเอ็มยังเนี่ยชอบอยู่เสียส่วนเจ้าขันลายเลย ยาติวตัวทุกๆชาจังมิวไซมังเมเนียเตมอริยาเป็นเลวทบุยันจ้ะมาพิจารณาเจ้ามองเห็นสโลจนเต็มใจอันนี้มาเป็นเจ้าชายยานาไลตอร์เลยยาเป็นไปเอาลูกมังนี่เลยเป็นเลวเพียวเพียดแต่ตัวแค่ลากเกเรลียาเลยองเป็นแต่เนโกเพียตัวกี่ยามาองเล็กเซนที่แค่แต่การเสด็จเจ้าสาวสิวรอใช้แค่เป็นเปลี่ยนเจ้าตัวเกเรไล่ปูแต่เตเตอปากกางจานี่อะไร เดโมจะสิลงเอพยอนิจาตัวเลยปากกางเดียวกันรอเอวีมียาไปสิลงเต็มใจจุ๋มตุลุจงจุ๋ยกี่อะไรมาเข้าสู่อะไรลูเดียวกูรอซาตาวตัวกี่เลยตุยเปียเปียมีกุ้ยนิวรอเปียเปียงตัดยากันเลยตุยเปียมีน้องจังเนียจังเอมียาเจมพี่เลยเดโมจี้อะไรกันสักกูหายใจกันเลยไล่เงินเรื่อยจำลุเลยเปียนี่ยาสิวซีเจจ้าจ้าเลยเชิงทุเรียชินเลยอันนี้ใช่มาเป้เป็นไอ้ตัวยา อาจารย์ดาวประกันลงกันเสียงอันลงจะลงว่าล้วนหลังเกเรเสียงแผ่นอันลงว่าเลยเต็มหม้อชี้อากูรออุติล้วนหลังเกจิมีเต็มหม้อนิวยาวเตะเข้ามารอเต็มหม้ออุดังเทมาที่เกิดตัวเกล้าเอ็มเปียวเรียปากกางด้วยนิยายปากกางว่าเสียงอันลงเอ็งหัวสวรรค์ในจีนมีเลยเสียงอันลงว่าช่วยใจมากกันมีร้านในตะเพียงนั่นเองตะเพียงพี่เนี่ยจีทว่าหลังเกบ่าวเลยอาจารย์ยี่ดาวประกันลงว่านี่เห็นจูประกันลง เราจะเสียประกันยาอะไรอย่างนี้จะเสียแต่พี่เนี่ยเสียบยาเลยสกอตเช็คกันจีลากันกันยาวนี้อะไรปูบีอ่ะเต้าลากันเลยปีนเอาอโมมาลีเวียช้าช้าลากันบีอ่ะจมูกจะเป็นสโลโมกินเต็มยังกูรอพี่สียามาปาลากันเลยเต็มหมดตาเลี้ยงนิวยาวตัวกันบีอ่ะอโมมาลีเวียเลยอะไรตัวเย่ขนาดกูอัดเวียวตัวเวียตัวกันเลยมีกูรอปากกางอาซาอาซงตัวมีนายาเลย พากันว่าเลยทุกเส้นเนี่ยเสียงอันลงจิ๋วจีกันเนี่ยตู้ใส่ตัวมารอเจ้าเล่นอะไรกันเจ้าว่าเย่เลยลูกตาอุ้งเสียงเมียวเปียบุยันจ้ะตอนนู้นนี่ดีเลยไปเสียงเมียไปเสียงเมียอืมไอ้เก้าเนี่ยกว่าพากันพาเลยกว่าเมียเลยหูมาเลยอุ้งได้มาเสียงอันลงจิ๋วกันนี่รู้เปล่าซาโร่ตีนี่แต่พี่เนี่ยจีลาละฮะพากันยังสกัดเจ้า อุษณ์ยาอียานิทามิโอเสียงอันลงจิ๋วจีบินอันเลนจ้าอามิติดเดียวไรเดี๋ย
Papiru le bai. Era pene song gua. Along a good no lace, eh? Nimia, nimia ta. Hiauni, taza then. Along good taza hi. Uza mia diao, ba gao, bio le bio, tu gurangale, o higane, the ta du rego, no ni lori. Pene song a mo a moa windwa kide. Tin time piacy do liao garo, a yane, tala kitari. Duro ye, nilonia le, zong si zine pianiga. Sing ne gune, makete at we mu piani de. A liang maro, nato mainly. Tari tari niao, shagwa gave yo. Shaya lenago, shulai tabare. Dane co, mainne tuni dao, nazimu machidi ala. All than being the tematurbine. All than being the tematurbine, togoni tari. Ha, the gong jabi. Loja bao. Higoni, meloja ni li gua. Attention ni papi ni dani. Yaja, a good look heta then. Demo daria ro, attention togoni tari. Lea guro. And now, we must wear ye bene, take land the jane, or he damn ye jare. They more gongs on, bene di granga, damn ye dole, do ye zagariaro, a yam a tinkeba. Misson swan ye, they more udao, a miacota, dying not, they more dazino, they go lame. Usamia or than damlo, bagong it tadure, they more udao, winko dowry. Udao, benedo, do tata, a mialota. Usamia and land the jabe. Oh, he that he be need to me. Pagan noale, Udain joga ni maro. Bin a bugu, don't tell like jare. Udaya, bin a rego, tadakirane, the china. Udain ma gunny, bin a soale. Mio, shine, nina di ala. Alo, bugue, delque, dakirore. Dwe then, de yene, the piani tare, leo gale. Ari ten yama, yo dubia, pangane, pianego nore. At the garo, shimini tarobi. The golo male, daya de tetria. Yasya Mashi, the Gwin the Gwen Niariule, Tini Ta Jamlo, the Gwin the Gwen Niariule, Tini Tadole, Leza Madavine, Dine Taze Shiga, Misoa, Bene Reu, Bien Tadwake Mabe, the Song Dwake Tare, Daro, Jo Jon Gabriel, Bene Song Adamabe, Ganganglo, Luri La Udwakilu, the Mort Kuloma, Made Gonjara, Ador Tusanabe no Ba, the Eduriale, Morgan Salon Tinjaro, Just yet to rebe, be daro, and obo gonzo me. Hote, ma poti. Now ma, bene lutati, yoga te yaro. Walking salonia, bene patate, netri gugue resuro, bene patate netria, walking salon tignaro, just yet to you, a bibi de lupiotari. Jole tignao piate te mamma pa miro, can gong by lube, yoami. Joga uba gong piopiani, eh? Bene so a town, not hongine, and oniare. Pio tede bene maro, two san ampe, salania, me madonna in aube, shini maro de tari. Jodo, sinin lagide de moa, mana se nai town, yote te mabe. Demo does iloa, lulu yuane, picon tari. Parimia pini tau le pang. Mondangile, mapote. Ho and now down yago, lanti like then. Joga, uba gong is the car town, and now down yago, lanti like de kama. De nu ya, and the young dania, drilla yari. Yadi uduaro. Libyan yinri taikabi, bine bia a tu taya ni rao, mien dwi ni ali de. Bine lo da dwi tu puaro, a nao tao a yama, a ni yao tan la bi sui no, mong dan si ni bi suao. Duro lo da dwi zong ya ro, jodin kaman na ita bi. Joga lo ya me ya, a ye di le pisi riu tok bo bio, jo bo ima su te lai de. A we a bori ma lo a de tina riu, be ta lai dori. Dana gole bles de a tete ba bio, Jomaro, lebo lade. Tawao, tide de kama. Ninalia, si yakana, shini. Bene maro, mondai mito bure. Gondrin by da, dodun yakaro. Bene bi mondao. Dada, dabuya. Dowlan say, windy mide. Demoa, second pwebio, mounting lie. Tawa. Togelo, to cuckoo pie. Don't namabe, nino. Luzum quesine. Tinoru, mondai joamala, gui pote. They doma soi bane. Duro nisa ya, doro. A tame young name, So yin doga young nide, da wow, joga. Neither is a gap yoni at tame mabe. Gongi de cool longa. May mau lake de lo. Liale, bientanzone, de kai lake de. Motain danny. Liazin let it at daniale, trouble lake de. Line no diri garo, later lakea. Line no diri, a lima. Jodo, si lake de. Demo aro. Sagore o tebio, lane, sipu di lobe, pinny bowery. Lai nong tiale, the cardia maro.
เจ้าดูยังเต็มเอาไปเจ้าจะตัวกันเลยดูแต่หลังแต่จำรู้เดี๋ยวสก้าวเดี๋ยวมาจ้ารู้ไปเจ้าดูเสียทั้งไปอะไรแต่จะเช่ารถในยาวไกลไปหลังยังเด็กใจมาลุยบ้ามาตัวสิบุเมียเมียกันจุยท่าเลยแต่ช้าตุรยาเลยเจ้าดูนี่ดูไปเต็มว่านี่เสียแต่เนื้อกันกันเลยเลยมาสู้ยงในใจเจ้าดูจะโกนว่ายี่รีช่วยในจัดลูเต็มเอาจุยาเลยยี่รีวิ่งยังในพิพิธเลย หลังยังใจมาเวลาเกเรยี่รีเว็บเช่เดย์เต็มว่าจะยัดตัวเองเต้าจ้าหนี้อะไรแต่ทุกคู่ช่วยยันตัวไปดูเจ้าก็รอจุยกันในที่นั่นตัวมีเดย์กูได้สวยเนาะจีเนียมาเก้าในนอไปเต็มว่าเทนโจมูมิชิไลน์น้องจีเวจ้าเลยมารอวินิกยากันเลยมีเดียวได้มีเดียลุ่มสุนัยท้องสุริเอตันจิวรอหลังแต่ดีแต่จ้าในจ้าเลยยัดตัวเจ้าเลยเชยเน่เรียนทัวร์ตัวกี่รอเลยเจ้าก็ ยี่เอากูนิมยูตัวเบียวข้าแต่เจ้าสังเงยแต่ใจในใจเขาเลยต้องไล่มีเดย์ชิวสักคาบีอโปโปลาร์เอจิมาโรเต็มว่านิมยูตัวเมสเราไม่ด้วยระยะเบียวโอเฮตันวิตเชตเชตจานี่อะไรเจ้าอันนี้มาก็มาเปลี่ยนใจเดชะกะนิโอลาเกเรตเวนดาอายาเน่เพื่อตัวไล่มีเดย์ตาวะเจ้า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 กูสวยสวยเบียวแต่กงเชียวมีเดย์กูอีพูดเดย์ จะนอนดีมาดีอยู่ละเปียหมาตีจ้าพัดดามันรู้สิเนี่ยเจ้าเนี่ยมันนี่โมวีเย็บเพียงกันเนี่ยแต่ว่าเออแต่จ้าเลยยาเจ้าเจ้าวันตาอายาเนี่ยขอเลยยามาแต่ว่าเจ้าอันนี้อยู่กูก็ลากเกี่ยวเจ้าเยี่ยชีมันนั่งเชนสายอันนี้ท่าเปียหมาเอาหรอพัดด้วยท่าเลยเจ้าก็เปียหมาเอามันรู้สิปุยยันด้วยแต่ดีไปสกับเปียสุนี่อะไรไล่น้องจีวิกาเชยเนี่ยเปียเวลากี่ยาเจ้าดูเย็บยันเอาเลยสังเงยยืดที่เบียว ยังลงในใจเสียไปหรือว่าพัดด้วยท่าเรียบเมียลดตัวจอมลุพี่ก่อนหน่อยแต่ชาติมอตารีมีดูเป็นพี่ตัวบีมสู้ในไปแล้วเราใส่รอกูแต่กูไม่ตีเอาดูลุงนี่ยายตัวจังเลยแต่ชาติเรียตัวการรอมันเส้นสายในตีบ้าจะโดนยาวกะไล่ลงที่เวจ่าเลยมายาวจะไล่ในจ่าไล่เนี่ยยาวจะยาวมีอันในจ่าเลยกงเป็นพี่ยารอจะโดนยาวอันเลี้ยวกางกางขนาดในตัวเจ้าใส่เนื้อเงี้ยรอตัดตานี่อะไร มองได้ยาต้องนายแกจะนั่งสวนในแต่ใครเบียวแต่พี่พี่เนี่ยเลียงยิ่งน่าเกลียดเลยไล่ลงจีวิกาเลยแต่พี่พี่เนี่ยยิ่งจะตัวเกลียดยิ่งอะไรจะกุยพูดเลยตาวะเต้าแข็งท่านอ๋อปีเนี่ยยิ่งรอมาเต้าไล่เนาะปีเนี่ยยิ่งตาต้องมีเมสวาโรมีติดตัวเลยไหมเจ้าตาวะอันนั้นจะจ่ายแต่ที่ปีเลยเจ้าปีเนี่ยยาซาจะไปยาต้องมีปีสวยเนาะยิ่งเงี้ยมาปีใส่ยิ่งใส่ยิ่งเต้าเบียวแต่เปียกตัวในเนี่ยตัวจ่ายไม่พี่เลย เจ้าก็เลยยิงเงินลงมากะเงินหนีไปพี่เดย์สังเงยยี่เดียวจะเตรียมวิ่งท้าเกี่ยวจำลูยิงผู้บีอาการหนีบาดเจ็บแค่ไหนยี่โจลี่จะใส่ลาตัวไม่สวยกางหลีสวาลุดด้วยหนีมีเดย์กางขี้ยาองไซไม่มองในเซเว่นพี่มีดีเอชพี่หนีบีลงมาสู้ในเบย์ในโซนอ่ะนี่เลยจะนายจะนายคุยกันเราชินหนีบีลูเจ้าก็รอแค่ไม่หนีมีเดย์แต่ว่ายี่เต้าชินหนีบีลูพี่บีกันยาสังเงยจะวิ่งมาสู้ยา เจ้าก็ตาว่าเป็นอะไรเต้าไรไหมเอ็งไงพี่ยอเจ้าจะมาสู้กันเนี่ยมาจากขนาดข้อนี้ยาวเลยตาว่าเปลี่ยนทุเรามาสิเอพี่ยอแต่เปลี่ยนช้าไหมยังเท่าตรงนี้ไหนแค่เจ้าดูเป็นอะไรจุ่มมันย้อนในใจเอามาว่าปูพี่ยอตีตีลาบีย้ำมาลากี้เจ้าเดียวเนี่ยเดียวจีเวไม่มียาไปเนี่ยซาบัตมาโยโรยเจ้ไม่นิยานเลยต้องวิ่งเจ้ามารอกูว่าเอามาอดีตจากกันเนี่ยยี่ดียาวมา มันมีมาด้วยยาวไปกุยพูดเองจนรู้ที่แกมันมีเป็นอะไรมาเพื่อใจที่เราชี้เนี่ยจะมาเลยตีบ่าวพี่ใส่แต่มาจ้าวันนี้กว่างาเพื่อนเต็มมอรีเป็นอะไรกูเต็มมอรีจะซิมเขาจะซีอ่ะงาโร่ด้วยมาบ้าอันนี้ใจเดียวเต้าแข็งยามีสามสาระแท้ยิ่งมาเต้าว่าละจอสูเรียพี่ยิ่งมีนี่พี่มาเต้าใหญ่เต้าขาจอสูเรียแกบอกยังมาไปว่าเต้าบอกกูรอขนาดที่แข็งพี่ เอาหนีไปกว่าจะเกลือมาเปลี่ยวกรรมสุกังจะนอรู้เกมเมตุมชีเป็นเนี่ยที่แทนตีตัวเองจะนอรู้พี่ชงหนีไปมิ้นสก้าเลยแซมบาลากว่าพารีเมียรู้พี่ชงหนูเลยตาวะเปลี่ยวใจมั้งกูยังไม่เส้นสายจีบยาจะนอว่าเจ้าจ้าเสียเดียวตัวเมียไม่จ้ารอจะเอรีเนี่ยจะดูยิ่งจ้ารีลิเมียจะเอรีเนี่ยพี่หนีจ้าไปจะนอเลยจะดูยิ่งจ้าลีเดียวเราเนี่ยจีดีตาตาจะสก้าลีเราไหมมาเปลี่ยวไปเนี่ยตีตัวมา
แต่ยังเชื่อมีบารีอยู่ที่ยาลาลูไปห้องเลยไม่อยากกลับมาเลยจะเอาด้วยเนี่ยต้องห้องเด็กก่อนเจ้าก็รอตาว่าไอ้เบี้ยตาเมาสูบินตาว่าเบี้ยเปล่าก็ยังสกัดอยู่อะไรเต็มไปเปลี่ยนเปลี่ยนอะไรตาว่าสูดีมาเลยแต่ยังเชื่อมีผู้เป็นตัวกลางอย่างนี้จังก้าตัวที่ตัวยิ่งจะอยากเปลี่ยนนี่เลยเจ้าตัวสกัดเปลี่ยนเสมาเป็นไม่อยากลากี้จะวันหน้าตัวกี้เลยเพราะจะหาการมองกันเลย มุ่ยเดียวตัวไอ้ไล่ตั้งไม่มีเลยกุยพูดเองอากูมาด้วยจีมีเลยจะโน้ยเข้าไปยังเฮเรมานี่จะจ้าลุทงเจนี่บีชิมาชิดีลามติอยู่เนาะงั้นแม่หนุ่ยบารมีก็ตัวบีลามติอยู่คุยกันเลยเปล่าก็อย่าเลยเช่าพี่หนุ่ยเนี่ยตาว่าสก้าเข้าไปเฮเรมาเช่าหนุ่ยเลยเจ้ากูว่าไทยแลนด์สิเกเลยไอ้เช่นไรตาโกย่าไปกันเลยสานี่บีขณะตาว่าเจ้าไอ้เทมาจูดคุยปาลากันเลย อันนี้จะทบย่อจะดูแลเนี่ยเปลี่ยนยาด้วยที่ท่าไหมจะเกลือเอ็งเนี่ยน้ำมาเพียงมือจ้าเราบ่จะก้าจะบ่เอ็งเนี่ยแต่หน้ากูรอจะมาเลือดท่าไหลไปย่อจะบ่เอ็งกูรอคัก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 ไปเพียวก้าเปลี่ยนยาบ่เต็มย่อเอ็งกูพูดกันเนี่ยจะกูอยู่รอทบไรเดย์จะกูอยากลากเรื่องข้ามาตาว่าเรื่องเนี่ยจะน้อยเล็กกูอามาจุ่มมาไปแสนเดียวย่อที่น้ำไรเดย์ตาว่ารอขณะจะมาไป กองบังเปลี่ยนมาปอมากองเตรียมไปเอาไอ้เปียวตากันเลยเจ้ากาเลยอนุญาตมาเป็นแม่หนี้พี่โมโลซูฮิงตัวเก่าเลยไปใช้ไปกองบังเปลี่ยนมาปอมาไปกองเตรียมไปเอาไอ้ไรบารีเจ้าว่ารอไอ้แม่จะคุ้มแม่หนี้เลยไอ้แม่เตรียมมาเจ้าเนี่ยตาว่าโตกองเนี่ยวันเดียวไล่เนี่ยใจจ้าสิโตว่าวันนี้โตเสร็จเรียเลยสู้บังเปียวเจ้าดูรอแต่เพียงเพื่อนด้วยไล่เนี่ยใจ เจ้าเสียไอ้แม่โซที่แบบพี่เลยปู่พี่เนี่ยนิยามจีสุสุเจ้าเหยียกูบอกรอจะเอาหลักให้ได้จริงเจ้าจะกันในแลนูหลักเลยนิยามเจ้าตัวเองกังบอกเจ้าหนีไปพี่เลยเจ้าก็นูหลาร้านเนี่ยจะพี่หน้าเจ้าว่าเลยแลนบีรอจะได้เทคมาตาว่ากังบังเปลี่ยนบอกมาเขาเตรียมย่อไอ้กังเสียเป็นพี่เลยตาว่าอืมพี่กุยพี่ ตาว่ารอมีดีเอ็มแม่เนี่ยไม่สนใจเจ้ากูพี่ใครนี่รอเลยนี่ยังมาอัดโอมีนี่เปล่าไอ้ดาวเอ็มก็มาแม่เลยเพราะว่าอัดโอสูเรเอ็มกูยิ่งโน้ตอ่ะเอ็มสัวนี่เปล่าลุล่าแกอ่ะเปล่าเอ็มสูรีเมียแม่เนี่ยรู้เลยตาว่าตัวแต่ละว่าบางส่วนว่าเจ้าตัวนี้เอาหน้าสูบเปล่าไรนี่เลยเอ็มสูจีบ้าเปล่าอัดโอสูเลยแต่สันนิษฐานตาว่าเองเจ้าเลยไอ้ที่เอ็มมีอยู่แม่เนี่ยกูยิ่งจะโน้ตมีมาละ แต่ฉันเอาจีบเอาโฮมาจ้องหน้าลูกฮะเขาเดี๋ยวตาวะอะไรจ้องไหมเจ้าดูมาตีรอหูกว่าตาวะตัวเองยังโน่ตัวไม่ยอมจีนายฮันเน่เจ้ากูว่าแลมบิโอจีขยามาเจ้าดูเช็คคะแนนมาไปจ้าตะกูจุ่ยละยายตัวยามารอจ้าวิทยาจำโลมองพยาพยาตามยินยายเจ้าดูเหนียวกันเลยแลมาจีดายจูบิโอเพียงไรจับโยเปลี่ยนเอาเลตเตอร์เพซีเน่กันจับโย แต่ชาเลตเตอร์เพนี่ยิ่งเสียบย่อจงสิยาอุดีลากันเลยจงด้วยบีโมลุมาตีรอบุสุเร่สิการอแต่จ้าตัวเขยเป็นย้อนหนีเด็กคงอะไรนั่นซาโตตุลุมิโอแคนซาลายาเร่จงเนี่ยแต่งเงินนี่ก็ลากันเลยค่ะมาเจ้าสุเชงก็มองพิมยาอยู่ส่งความย่อและเปลี่ยนกุลาเขจารีกันเสียมิโอเนมิเดะใครมาเป็นพี่ชวนยาเร่พี่วารอมีดีอีกอย่างเนี่ยมาเล่นในนาวเป็นแคนซาเนียเร่ เจ้ารู้เนี่ยมารอเดียวกูเดียวจีนี่จ่ายกับเองเบี้ยวนายมีจ่ายเจ้ากงเล็บเป็นจ้าหนี้ตัวเลยยี่กงส่วนย่าหนี้เลยองเป็นแดนเชียวย่าอุลูชาวตัวเก็บย่อเต็มมีปอมาชิบินเล็บเนี่ยเล่นชาเลยจ่ายเลยเบี้ยวไรตาพี่ไม่มาย่าอีน้องมาจะเล่าเบี้ยวนายเมลุมาเทนเอากุยพูดย่าไม่มาย่อดีแต่ย่ามาจ่าหน้าไปเบี้ยวบอกว่าฮ่าพี่เบี้ยวบอกว่าจะไม่ตายดีหรือเปล่าพี่ เจ้าไม่รอเจ้าอยากจะคุยรอเปล่าๆไม่น้อยตาวะชีฮังกรีดแต่ไหนมาเนี่ยพี่อารียาดูดาวช่วยมีเนี่ยยังส่งพี่ลูกได้เจ๋เลยไอ้ดินเนี่ยพี่อาเพิ่งเซ็นได้เจ๋ดูดาวอยู่ตัวรอเขาเนี่ยลงเลลีเป้ซีลีเป้เนี่ยพี่นี่เลยดีรอจียาละเสียมาพี่อุ้งสูบีไอ้ดูดาวอยู่กูนักคู่เควียบอ่ะแต่ตัวไหนจ้าเจ้าจำไม่มาพี่ลากี่ย้อเลยเจ้าจะน่าเจ้าเนี่ยเดียวผู้สาวสงจารีสุรา กวยชวนนี่เลยคณะกูนักกูเปลี่ยนวิโยสงด้วยจ่าเรนุกรีชยองทนายดีมายิ่งท้าเกเรเลยไอ้กรีทนายไอ้ตายของพี่อาไม่สวยเนาะ
มีเอ๋ยเปล่าหนิเลยขณะกูไม่มาใครจะไล่กันเลยจะตัวกี่ร้านเท่านี้ถ้าเจ้าไม่มาไม่ยากหรอฮ่าเปล่าก็เอามาลุน้าท้องเนี่ยเป้ากี่ร้านเท่านี้ไม่ยอมเอาแต่ว่าจะยังสกาวตัวตาพี่เห็นเนี่ยเอามารอจุยจ้าหนิเลยองค์ที่เจ้ากูอะคงรอท่านเนี่ยเข้าใจเลยเปล่าเจ้าก็รอเปล่าหนิเลยเจ้าจู่ว่าองค์ยี่ตัวตากันเนี่ยยี่สานิมูรอพี่เปล่าไปแต่เอาสักก้า วันหาในมุกโรพี่เจนในตัวเองเอาไว้สารีเยซูเนียจำลูชูบิโยในเลนท่าใจจังมารอตั้งแต่กูเปลี่ยนเจเนพี่จีเยขามาอันนี้อับบาตาเยซูตัวกี่เจ้าวันตาตัวกี่เลยจีเจนิวเลยเปลี่ยนเจไอด้วยมาตีจ้าเทเท่ากันเลยจีเจนบูมารอเทรักกี่เจ้ามาเพียสีเป็นตัวยามาบูบิโยเสียใจสิบปีเดียวจีเจนเนตั้งแต่กูบ้าในเลนท่าเลยตัวเอง แต่ผู้บอกมาเต้นแทนทารีเอาไว้สารียะมาจามีมาไว้เช่าตีตัวกี่เจ้ายูเวียบีโอตั้งแต่กูจีพีบีอภิปรายว่าองค์ที่เสียเงาเชิงเวียบีโอเปียกขนาดใหญ่ตั้งแต่ก็มาเปลี่ยนมาสีเนจีเซนทัดตัวเก็บีโอองค์ที่ขายเปลี่ยวจ้าอะไรเจ้าโดนเหี้ยวกันเลยองค์ที่เสียเงี่ยวเต้าบีโออาตานูเรียวเลยซาเต้าเลยจับยันเลยที่จังหวะลูมิชิโอเทนเลยกูอีตั้งแต่เกาหลีเหรอใส่จอมาปูรอเปล่าตากองเปียกแค่ซาเต้าบีโอ เพียตัวเพียละเต็มหมดจะซีซิวสองยาเรามาปอมูดานรอตู้ซิวเจ้ามาแล้วเสมากังพี่ในเราไปตาวายเพื่อจะไหนมาเลยเปล่าจะเอาเรามาแกงกังรูมาตีเลยจะชาเต็มหมดตาเรียวพลูชิจ่าเลยมาตีวเจ้าโดนยาวสกาวรีพิอสุนิจ่าเสมาเป็นคุยอย่างแต่หนุ่ยจ่าเลยยาเจเนตุดูโดยสกาลุงอาเยาทลาคิดเอาเอ็งว่าเพื่อจะดูแลยาเลยลุงอาเยาแต่งจูเนตชินเอาตาเลย อินควีงาเก่าไกมิโอลานิจาริกระทรวงการศึกษาควีงาเก่าว่าเราเจ้าดูกูจีกันเนี่ยสามารถจะวางใจห้องนี้จาริเอเกย์ยูเมียตาอดีตตุริยาโจลุชาไลเมสวากาจโนโดนยาวควีงาเก่าเนี่ยเลชเนเปยูอัตตาตซาซิเพคันไลยามาตีจาริลุงอาอย่างมาเราอัตตาต้องสังอาอยู่เอกันชินีปีรอยูอาเยฟิดิโอสการิมาเจ้าจีบูเรในงานจ้าเก่าไปบงเซมิโอริ อดีตเจ้ามาเวซ่าท่าใจชาวลงผิวเปียสโตแต่นั่นเฉลียวเลยใกล้ท่าใจไอ้ตุริยาเจ้าโตด้วยเด็กขามารอคุยเดียวเงาเงาเลยเจคุยงากังวาเลยเลยมาล้นหลายเลยแต่เขียนเงาเงาเดาแต่เช้าใจได้แต่เพียงนี้เถอะยิ่งจะตัวเกจใจลุงอาอยากการอเจ้าเนี่ยตาวาวเปียงเปียลากี้เจ้าโจโจนี่อยากการเลยยาวนานานเลยเปียบีอ๋อเปียงเปียลากี้เลยอาอยากจังอ่ะโจโจวาเลยเอเดอร์รู้ ลุงอาอยากเดียวลูเดียวก็โจโจลาจะไม่พี่เลยย่ามองได้ใจตัวกี่รอลูเรียกหลานไม่รู้เทียนยาเทียนเนี่ยได้ไหมพี่เนี่ยเบย์ย่ามองได้ใจที่จงลูเรียกหลานจะรู้ละเขาจะไม่สวยเป็นเลยยี่สิบเจ้าในอุดีจ้ากะที่จงมาลาบีอ๋อส่งใจจ้ารอมองได้ใจพี่เนาะยี่สิบเรื่อยๆไม่จ้าขนาดยาวหลานจะได้เจ้าเย่เอเมียวน่าเดียวก็พี่เอเมียวพี่ลาจะไม่เจ้าก็ลูไม่ใช่บุรุษ เทมเมทารีจอมบอมารอลูรีดูแลยาจำลูวันตาอาจจะตัวเกลี้ยงอากูได้สวยเนาะเจ้าดูนี่ยังกูเปียไม่เอียปูเสียมลูรอไปไม่สวยรู้เป็นเลยเดี๋ยวมาแต่ปีนี้ยังกันลากยาละเป็นแม่ลาใจอบบลาบะเจ้าดูเนี่ยเล็กเหรอปัจจุบันสกัดเปลือยตัวเป็นเจ้าดูรอไปคอยเนี่ยลาเล่นอาจารย์ตัวด้วยกูเปียงเว้นตัวเกจายาเจ้าดูอะไรตัวเราเนาะกูไล่ลาเกจาวเลยกูอีพูดจริงที่ลูเรียวจี้อารอ ประสานชีบงเบียเจ้าแต่หน้าดูคุยรุ่นเนี่ยที่จะมาปลาลูกจ่าเลยไม่ติวเจ้าเลยมาเบียวจะเบาตาวายเองทวิเมเจ้าเทียนเบียวไม่สวยเนาะแต่ที่รู้ยาสั่นเสียเบียเป็นพี่ละลีลารามยูรีลูกจะจ่ารอที่จะมาอเมริกาเลยจ่าปงยาเลยปงเซนิวจี้อารอจะนอนทับมันจ่าอูเบียยังลงนี่ยาเลยลูจีบีอ๋อหลังเจ็ดตัวห้าเจ็ดตัวเนี่ยเสียชอบกว่ายูเบียยามเอเย่ตัวรู้เป้อากูอามาที่รอมาจ่ายเลย อะไรเดี๋ยวป้าว่ามาบอกตาว่าเป็นลุงอาอยากกูรอมาใจเนี่ยเจ้าเนี่ยสก้าสุลากันเลยเจ้าก็เลยตรีพิมพ์มีเลยอะไรลุยเป้าสังการอเจ้าดูอัจฉริยะลองพิมพ์ดูนี่เห็นสิเลยแต่นายแกชอบมีเด็กขามารอติดต่ออะไรมีกวนละมาเนี่ยแทบจะเอาเอ็นจีตลงตุยอะไรเลยยินดีที่ว่าเนี่ยเอาลูเอ็นจีอารอไม่เปล่าเลยเอ็นจะวันชิมาเป้มิงลี่เดียวการอเช่นนี้เราตุยอะไร อาจารย์นั่งงานในอีเวย์ยังงานไปคนเราชิมาพี่เบียวผิวบริเวณตาเย่
ช่วงซาจาร์เร่กูขันอาปันเชมิงลี่อารอจำบางมีมูปยาอย่างเพียวๆเนี่ยพี่ยาวที่เชลเลชิโอร์ตัวเวกันเนี่ยโดยสิพันเนเลชิโอเล่สีทาลีเนี่ยเสบียงเชลิโอร์นั่งกูอพยังเล่นเตมีสุชิทาเร่เสมาจ้าลาปาเร่มิงลี่เดียวรู้ไปจะเวสีดีมารอเมื่อเช้าเลยมีรอเลยแต่ว่าอุตริยาลาจำลูกไม่ตีไม่ตาไปจิมีเดียขามาเมิงลี่อยู่รอยันลงจมัดจักกูงี้นี่จังจุยาเร่ จู่ๆคนละกันเลยตุยาเลยไอ้อนาคตแดนเลียวชาวตัวเกจาบีอ่ะคุยเดียวเลยแต่การสีผิวทาร์เร่ลอยในอดีตมาตัวกันเนี่ยแดนเลียบอกจะตัวเกจาร์เร่เมิงเลียจู่ๆอันนี้อยู่ชาวตัวเกบีอ่ะนั่นดูไปยับยังกันเนี่ยแต่การปีละกันเลยตุยาเราหวังตาไปเลยมาอยากจู่อันนี้จู่ๆไปจะมาหนึ่งเมียมาเรียบ้างโอเคขมยาเจ้าหนึ่งเมียพูดดีบ้างตุยาเราหวังตาไปเลยจู่ๆเมิงเลียกันปีละกันแล้วกู เลสเซ่โน้ตใส่ใจเจ้าเลยพี่เด็กกามารอแต่ว่าไม่เสพผู้ยันจวดและการพิยามาแต่ว่าเมงลีเนี่ยเปลี่ยนอะไรไม่เสพเยอะและกูเลยเปลี่ยนมันลบไปเนี่ยยันลงโจมตีงี้เนี่ยเมงลีอ่ะยันนักกว่าคะแนนเปียบเยอะและกูเลยสั่งยงไล่ไปเปียตัวเกเรยันเอาเปลี่ยนอะไรใจกูพูดดีรู้ถ้าไม่สารใจเอาบ่ถ้าไม่เปลี่ยนท่าบ่เลยจะขาดตัวซาจาบ่เมงลีอ่ะเชียร์ในอุตส่าห์เปียะ เอี่ยวจะกูเว้นตัวกี้ยามารียาเย่เอาไปอันเล่าเงี้ยนี่เดตาวันเนี่ยเจ้าเราเนี่ยตาโตเลยยามาองค์กันเนี่ยมีแต่ทรัพย์เยอะเจ้ากูเชื่อพยองจีพยองกันเนี่ยจีรักกันเลยทำไมวันก้ามันนายสกาวพงนี่วันทักกูมาเห็นหรือยาส่งเนี่ยลาบีเลยเป็นเนสารีเปียจะตาจอโตว่าตาเห็นจูงบีเย่โตสารีเนี่ยส่งเนี่ยลาบีเลยซาจ้ากูพูดดีพามาอันนั้นยามลูน้อ แต่หมอพี่บีโร่เอเดรีมาจากคณะที่อยู่ยาวหลายเดือนเลยปีเกเรนี่ยามองได้ใจดอกดูเรียวหลายเมื่อสุราโยนี่นิมิดเลยไปรู้ทุกข้ายังไม่ตู่โยนี่อะไรมาเรียจุ่มเวเอวูพิวเชนลูกบ้ากูพูดดิทุกข้ายังเนี่ยตู่กูนี่เชนใส่เนี่ยบ้ามาเรียมองได้ไม่ละเกเรตุรีโยนี่เดสุเรสกาวเปียวนี่สุยเนี่ยเปียพี่ละเกเรเฮ้ยนั่นยารอในข้างว่าตัวเองละเกียวันไปกันเลย จะเจอเจ้าเนี่ยมีเราลาเก็บเยอะเจ้าการอเลสเซบีทำไม่รอเขามาพอแสดงอาญาปายาในซาตาวนี่เลยมาริยาอะไรจะตีเนี่ยไปทำไมกูนี่เนาะไล่เพื่อนเนี่ยเทพเพียบประกันอัจฉริยะเลยทำไมพวกเนี่ยเที่ยวมาเห็นหนูเทพเนี่ยเจ้าดัวรอไปคุยแนวโลงงานเนี่ยซาตาวเลยจ่าเลยซาตาวเบียเข้ามาเอกันสบายมารอเวทไทยในใจมาริยากาแฟมุจ แต่ตีวันแล้วเนี่ยเอ็กซ์หันหน้าไปยังไงล่าเลยจับยาภาษาเลยชิบงยาเลยไอ้มูกี้ซาเลยนายนี่ผมเองจันวาโรแต่พอจะได้กุยพูดเองคุยกันแต่ว่าเจ้าสูงเปียมานี่เองมาริยาเย่จะจุ่มปากกูขนาดเว้นตัวเล็กใจมาเป้แต่ว่าโรตัวเย่เจ้าใจเม่เป้ากี่ยารีเปียนี่เลยเสียจะเป็นเนี่ยตุ่นตุ่นตุ่นเนี่ยพารีเปียนี่จ้าเลยทำไมเห็นสาวเก่าเนี่ยลูกเปียนี่จ้าบ้างกูรู้แต่เห็นจุ่มมือละ จีจูบ่าวเป็นมาริยาเราตะคุเราอากูนี่เลยต้องพิจารณ์จูโดนี่ยากูพิจารณ์บ่ได้กูนี่รู้ยังไงเลยกูนี่บ่ามาริยาเอซีซีบอกกูพูดดิแต่เนี่ยกูพูดดิยาจะมารู้กูรู้มิวจงบอกมาดิจ้าพาเจ้าเนี่ยเลยพาเรื่องนี้จ้าเลยสว่ามันติดเจ้าละแต่โจยาวลาใจตุริยาไอ้ที่ไม่กูนิวยังส่งมีแต่ใจมันติดเจ้ามาริยาโจตีลุเลยพาโจทุ่มมาหมดเลยโจพิจารณาเนี่ยกูพิจารณ์เลย อันนี้จะมีตะคุปูวิสิจะมาเลยมาริยาจะเวสกาเจ้านักการโจมีอ่อนเปลี่ยนใจไรปูปีว่าไหมถ้าเป็นเมทินิโดไรมาปูนายเดียวกูพูดดีรู้เก่งตะคุนายเอาลูกซ้อมมาไปไรปูปีมาไปรู้เก่งสุราไปรู้ไฮโดสุดทุ่ยเนาะตีเดียมเขาละอืมอะไรเราตีเย่เลยสุดทุ่ยเนาะมีบ่จะพากูอันนั้นยาวลูกตายมาไม่เอาเปลี่ยนบ่จ้ะอันนี้เก่งสุรามาพิมพ์มันในซ้อมมาละไหนมายามมาละมันนายยอมมันนายเองกูพูดดีรู้เนี่ยว มันนายยอมแต่แต่เราเปียโนมีอะไรบ่ฮะไปรู้อีกดอกเจ้าตัวไปรู้ในยังกูเปียโนมีอะไรตีได้ตัวเปียวมาตัวรู้มีอะไรกูเลยกูพูดเองมาริยาแต่หน้าว่าไม่กี่สามยูมเข้าบุญเนาะไปดูว่าเมียกูพูดเดียวน้าเดียวเปียโนดูเลยถ้าสู้กูเปียโนสักการะจะเกิดอะไรเปียโนละอะไรบอกกูพูดเองเจ้าว่ารอมาริยาเปียโนสักการะจำลูกที่นั่งกูนอน
ดีๆจริงๆเนี่ยเนี่ยนะสู้เยล่าเกเรเนี่ยลงหนุ่ยเนี่ยเจ้ากูรอเปล่าเกเรมาริยาแล้วเปียงเปล่าเนี่ยจะมาเข้าไปไปจานี่เลยชั่วๆละละมิงลีเจ้ากูรู้สักการ์มิวเปล่าเลยไม่รู้ประเทศท่าเจ้าเอ้าเขียนเลยตาวารอเนี่ยลงจีเปล่าเป็นเพราะเขาตาสีนี่เลยกูก็เศร้ามาเปล่าเงี้ยกูพูดเดียวตะกูเล่าจอดไม่จีอ่ะมั้งไม่ได้มาริยาป้าเนี่ยมิมลุเลยกูพูดเดียวจีอ่ะมั้งสู้เนี่ยดูเลย ได้เลยแต่หน้าปลาเกลือไม่จีด้าบ้างเป็นเนี่ยมาไม่เลยได้เลยซาดิอาร์อยากให้ยูมาไปกับบ้างแต่กูยูมาไปเลยเจ้าพี่ปาร์เลยกูว่ามีจงสัวอติเดียวสิวไลน์เนี่ยเต็มหมดหมดเลยเดียวยาวหน้าบ้างไปที่รู้สึกเนาะกูพูดเองกูเลยไม่เอาเนี่ยนี่อาจารย์บินปูบีอ่ะเซเว่นซาบุเลยกังหน้าบินนี่บ้างมาริยาอันนี้เก่งสุดละปลาละเจ้ากับปลาลูกยามาเลย จะมาพูว่าอิงกันแล้วนั่งเงาตาเดียวยามานั่งเงาตัวพ่อเนี่ยอิงน้องจับอยู่จะมาพิวไม่กี่ร้านอพูว่าอเมพี่ยาเราวาดนาปาดโลอพี่ยาเลยอพูตัวปาริตัวปีเป้อเมพี่วาดนาจีเลยยามาพี่เอโยมาจอมแม่ตาเมียอพี่ไม่พิบุเรตากังสวามาชิววันจีอุสาใจว่าลีรอตัวจีเนียเลยตัวลีนาปอแนวไปอพี่ยา ตาเก่าหนูช่างมีพิเคยาระแม้แต่ยาตัวหนูแค่สาลาเลยที่รอตาเก่าควรยีปีเดียนี่เนี่ยตัวยังหนูอยากเตียงโลยังส่งเช็คยาเลยตาเก่าปีรอมาแล้วกันเลยที่อยากกันไล่เพื่อเลยที่รู้เนี่ยเนี่ยจุยจาลากีรอพี่ยาที่นี่อยู่เลยปีนี้ได้เลยแต่ที่สันนี่เป็นเราไปป้านนี่เดี๋ยวสบายเลยดูเย่เอาหน้าเนี่ยเชยเนาะจะเป็นในเนี่ยเลยที่รอทุกท่านเสียงด้วยลากีระ ดูดาวรอเมลัยโบด้วยลากันเลยเมย์ส่งหนอที่อาจารย์สิวทราบอยู่กางเทพพ่อวาลีอ่ะเมย์จงสู้ไปก่อนจูนิวเลนดีลายเนี่ยที่จงด้วยตัวกันเลยที่จงเอ็ดซีเนียเป็นเอเยซีเจ้าเลยไม่ตายด้วยเป็นลากีลาอยู่ด้วยรอเซนซารีเต็มอเปียโลลุ่มยาวลากันเลยด้วยที่จงยาวลานในเนสุพิอปอตาเจ้าเอ็นเดลงสาวเป็นแต่ไม่เดียวเนี่ยลูดาตาเก่าเนียวสั่งพิอปีจารี ลูกสาวเมย์ที่จมอกยาวลาใจในงานจ้าดารีเรามาปาดีตัวจ้าคุยยี่ตะคุเลยสิบาร์เลยใจยาตันนัดแล้วก็ยูนายเนี่ยงานยาที่จมาแต่เชียงลุนในนายเมย์สวยในยาโก้เปียนปู่เมย์เปียนบีออเปียแค่คุยเลยสิเดอพี่สาวหนอดีมือจะมาสักขันไรเด็กกูพูดเองจะมากรายอะไรลูกเรียวรอเมย์ละยาเราใจเดเนี่ยจีเปียยาเลยใจเดกูพูดเดียวยาวลาเกจ้าบีสุร อเมริกาเปียโนเลียร์ซาจาร์บอมาริยาเปียโนเกเรเจ้าหนิวน่าทำเบียร์มาริยาเชียนเนยูนิเรตุลาโซบินลีลาจิมยัยตัวเองมาริยาเปียสการิยาอันลูกมาเยเซปเบียร์เจ้าแม่พยาอเมริกาเปียเป็นพี่เดย์เจ้ามาริยาสการิโอน่าทำเบียร์ใจมาเบย์ใส่ลูกชาตัวเจ้ารอเวคันยามาพี่เดย์ตาวายมีนาโรตุยโซพิโยเลียชินีเอกูเปียโนยา ลูกผู้เรียนตัวใหญ่สีลามาริยาดีเนตตี้รอไม่ใช่เด็กกูพูดเองแต่ตัวสีแดงมันจ้าบ้านเองกูพูดที่เอ๋ป้องจี้อะไรยังพี่ไม่ป้องไหมประตูมาเลียไปยังลูร่าป้องไหนจ้าวลูนี่เนี่ยตัวใหญ่รอกูพูดที่เนี่ยยังกระซ้าบีอเมริกามาโรชิงคงตาอ่ะปู่สู้กันแล้วจะตะโกกูพูดที่ตัวสีเลยแต่แกลูกกูพูดที่รูตางายเปียงลูป้องไหนไม่สวยจะมาพี่เอ๋สนะอะไรไหม กูพูดเดียวจะมาเย่ขี้โมลาพี่คุยยามีมาริยาเจ้าตะคุเราดอกเปียวไหมเนาะเจ้ามีบ่าวอีอาโลคุยยายเนาะตั้งเปียมามีนัวสิเดซาลูเตตมาเรมาริยาเจ้าสกาวสิสูงแบบยาเปียวนี่เลยจะมาเล่าละกูพูดเองเสียมาเสียโยมาเก่าละนับเปียวยาทารีอเมริยาที่เดตเตมาเปียวเนี่ยนับเดตเตดาวมาสามกูเนาะปูรีเปียวนี่บ้านในมาริยา ลูกเสียงเสียงลูกยาวปูบีอตบเจ้าลากเก็บน้องกูพูดเองยาวจ้าสุระเอ็งดูเปียตานี่มาปอหลังจากเชนเอลตัวยาวมาริยาอุสังบีอเชนเปียวทลากเกเรจิงเจ้าตัวนี้ยาวนักการในไล่ลากเกจารีเชนเอมาโรจูบอยาวซาเจ้าตัวตัวยาเรลุงอายาโกตัวยาเลยที่ดูรีเน่กูพูดเองไม่ใช่ปียามีเดียวเชนเนเมย์ที่รู้เย่อาตาจะดูไม่ท้าบังกูพูดเอง มาริยาเปลี่ยนหลังเกเรลุงอายาเย่เอ็มีอาตาจะดูยาโรนั่นไม่ใช่เดียวกับยานาเชียกาวี่ต่อ
ตากาวไล่พันจริงอัตุจันจริงเนี่ยตัวอัตันตุพิโลตัดเดียวตัวนับจากกาโพดิงปองวิ่งจริงตบาวานเนี่ยแล้วย้อนหนีด้วยยกพี่นายเนี่ยตัวมีจีตบีนวิ่งเนี่ยย้อนหอบปองพี่กันเนี่ยตากาวกูตัดเดียวตัวนับไปตรงเส้นเลยยังสีอารมณ์กูมาเนี่ยตัวมีอายุสูงชายตัวตากาวนักกูไล่พันยามาเลยอัตโตวูวิยาตากาวมีนายตัวมีตรงกว่าเลยเลยตัวยงปองวิ่งมีอาเป็นนับไปเลยหนีตัว นี่ดูคุยเด็กเอาละอันนั้นการก้าวในตัวปวงเห็นจริงอ่ะอันนั้นอายุนิวเลยคุยจนสิบปีตากาวนั่งข้างในเนี่ยตัวนับงาดีปะแต่เป็นแต่ทุกคนมาจนจริงเนี่ยตัวมีมีเป็นมีเนี่ยแต่เป็นอุโมงค์อาจารย์ดูเลยด้วยมาเป็นจับยอตากาวบอสยานีไล่ชาติเด็ดตัวแต่เป็นจะเป็นเนี่ยจะเป็นเลยเงาจะก้าวอันละคงกูในเนี่ย ตากองสุราโรตุรุอเมริกาเมียดูเพียบเยอะงายเอาละว่าตั้งนักกูรอทุกคนมาจวนจีนซานเนี่ยเพื่อการตัดเด็ดตัวเพียดเลยมารียาเจ้าลากเลยไอ้ลุงงายเอาเจ้าเจ้าเองกับเองเจ้าเย่ใส่ด้วยมารอทีแรกต้องโน้ใส่เนี่ยตั้งคะแนนตั้งแต่ต้องนักเลยหรือว่านี่อะไรมาไม่ตัวอาตาจะอันนี้จะดูแลสิไหนเนี่ยกูว่าเดี๋ยวจะมีสิตัวเร่ดูเร็วรอสู้บังท้าเขยเข้ามา ลงกูมาเจ้าเสียก้าวหลังกูไปพี่ส่งนี่อะไรตาว่าจะเจริญจริงเลยยาโซเชียลเปียนี่เลยจะดูว่ารอตากาวตัวรู้ว่ารอมุ่งสู้เรื่องเพียจ้ายาเจ้าก็เจ้าอยู่มือรอทงมาเปียรู้ว่าจำรู้คดีดีเวชินี่เองกูพูดในตาว่าแล้วน่ะไปอยู่จ้ามาเลยเจ้าตั้งนักกูไปกันกันไปบ้างแต่ฉันแล้วน่ะไม่รู้ว่าตาว่าไม่ยอมไม่รู้กูยังทารีปาลาตีเลยกูพูดอยู่เจ้า อาเยสาฮิกาเทปิไลเมียมีอ่อนใจเมื่อสุ่ยเนยใจปอไม่ได้เนาะอาเยลงวังลุปงนี่จ้าปองาเยปงนายเนาะกูพูดดีรู้นายเมจานเอจะดูคู่พี่จันเอมีโนอาโลจูกะตะไลเนาะจูตัวเป็นลูกพี่ยามาเลยจูเยสกาจ้ามาริยาเนลูทูเซงอาเยพี่มอไลจันเอมาริยาไอ้สุนีเดมยันนาเนอากูคู่พูดดีรู้ทำไมซาลากเรียนยานามาลีเซชีเน ลีอินลูกาชีบมาใส่ทารีชาวมิโรเมียลีอินลูกุโรซีรีเปียบุโรมาตุยเนาะแต่จูเนชีบิโอต้องเข้าทารีต่อรอลีเซนยามาท่าทารีลีทายเนียวตัวโปรเจตต่างเปียงพี่ยามาสุโรไอเนียวตัวเองเอลเวดกุมียาบิโอเปียกเข้าขยันลีเมแต่ที่ปีหลานเนาะมาริยาแต่ที่ปีเดียวเนี่ยลีน่าตัวไม่สวยเนาะตีเมดูเช่นชาวเดย์สกาสุราเกเร อิมเมจันอากาศจ้าเร่ซีเมมุ่งมิวเฉยมองชาวจีนเนี่ยยืดบุลูทูเซนที่เอาการอยู่ลาปีกี้มาเจ้าก็เจ้าบอยอัตรีนเทไลเดย์เก๋มิโนซีเดซานลูเตกาวนี่เป็นตีมละเจ้าดูเสียจะเป๋ตีมละสัวซาจาราบอกว่ากูพูดเถอะอากูรู้มิวอัตเตอร์เปียนี่จ้าเร็วเชียงนี่อาเรามาเจ้าเนี่ยบอกว่าพี่ไอ้เจ้แต่บอกจ้าเปียนจ้าลาปีโนแต่มาเจ้าจ้าปีดาระปีจันต้องนายปีเม ต้องนายพี่มากูพูดถึงนักกูไล่ล่าจ่าเลยไหมคุยดีคอมแล้วเสียงเปล่าอากูรู้มีคุยยี่ปีละใจจูบ้าเปล่าเจ้าก็ช่วยเปล่าไล่จะไม่พี่เดย์เจ้ามารอรู้ว่าจ่าเรียวตียาพี่บีมุโลตั้งไปเอเยตโตเอตรีหัวรอใจแรงตัวตัวเนี่ยทุลักยาเจ้าเย็นนั่งมาตาว่ากันเลยลากเลยกูพูดดีมาตีสิเนาะจะมาเนี่ยเล็ดเถอะเปล่าที่จูบ้าเปียงเอพี่เนี่ยนี่ตัวบ้าน้องมาไล่เวียนน้องเปล่านี่เลย มารียาเอสกาดันเนตุโตลูดูซังอาเยาเย่ลองพยองชิมอตังจ้าลายเย่เป็นลูกศิษย์ที่จะเข้าในเล่มตีบ่าวพยองลูกอเมริกาเย่ลูกตาวะเจ้าตะคุลาพยองจันเนมิ่งเจ้าหนิล่ะจันโอเตียตเสียวเจ้าจ้าแม่เนลูจันโอมันเจ้าจ้ากุยตีบ่าวเลยอากูว่าแค่มีนุลูบ่าวพยองตุลูปะกะซาซาเย่ย่าตาเลยปีโรมาอเมริกาเย่ตาจ้าเจ้าตะคุลาพยองจันเนตุโต ที่เดินโน่นเลยท่องโลกเชยยิ่งลุ่นนับเยอะยาวผู้บิดาพี่เราเลยนับเยอะลูทูเซงเงาเกลี่ยส่วนสาชีเอตุเรนนั่นเลยป่าตีเลยเจ้าดูปะกาสาสายยาอันนี่เลยเนี่ยมีจวนเจมูลุงอาเล่นเนี่ยกงกว่าเลยตุโร่เงาเย่ปงบัวร์มันเลวที่เราตายไหมตุเตกูเดินลุ่มไหมมีตัวจังตัววินิลุมียาวเนาะแต่เสียงเสียงแต่ไหมใส่ชาโกย อะไรก็รออติมขามาอูอายุกางจะเก่าเนาะอป้าอูมาข้อด้อมาท่านเอตุโรติโรลูเรียวอเมริกาดีดา
จะต้องมาจับบุล่ะเนี่ยด้วยในจานนี้เป็นอาณาบริเวณมันเตี้ยวล่ะมันเตี้ยอะไรมันเปลี่ยนในตาวายที่จังหวะลู่ตัวยาวเบาเนี่ยเลยนับไปรอยาวหลาดตัวยาลู่ยาเลยเต็มหมดเปียกขี้เตี้ยสุดรอเตี้ยเสียงตัวท้ายตัวเลยถ้าจะเอาเปียตนามาจับจับบ่จะดูเสียจะไปเสียงตัวตัวเล่นกับไปสกายเปียสุนิจารีอายุมาเปียเชื่อกลียาชอบเป็นเสียงเสียดันเลยตัวยาววัฒนาจีอะไรจะพูดกันเลยด่าลู่อเมริกาเปียเนี่ยลู่จะไปมาจับบ่ ลู่อเมริกาเปียเนี่ยลู่จะไปมาจับบ่เมื่อสาวจะดูสูมันตีลู่บอกเปียที่กองมายาก็อยู่แต่พอจานี่เทนี่แล้วก็ชอบอยู่เนี่ยตาวายที่ลู่ไม่มามีว่าลี่อยู่ตามวิ่งลูกเส้นวิ่งสามเอ็ดเทนี่ละเวทีเจ้าก็จะได้รู้มอสโซลูกกันเนี่ยเนี่ยเยอะกว่าเลี้ยบอยมอสโซลูกหลักเขตมียาอากูตากังบอกว่าชาวเนี่ยยามีพี่เต้เวสุเร่แต่พอจะยาวรอ พอได้ปัตตานียยงจีจารีเว้ามาอเมย์เงยมาอปาสุเรสก้าเลยแล้วก็มาเข้าไปอากูเจ้าก็เลือดจมหนีไปพี่เต้ยิ่งมาเลยมอสโซจีพอดีตากองพี่เน่อเมย์ไล่ขยันเรื่อยๆเนาะจ้าอยากตัวอปังอ้าอ้าติงจ้าไปไหมอากูว่าอเมย์จะเก็บไปมันเอาตาดูตาเราอเมย์ไล่เจมอสโซเรสแล้วกันเนี่ยตากองพี่เน่เจ้าตัวพี่หนีไปพี่เต้เจ้าตัวว่าต้องไหนกันเท่าเช้ามาหน้าได้กูมา ขี้นี่ลากเกจายาจงเย่ติดต่ออาจารย์ยาวชิลากเกเรปองบุญเนี่ยยิ่งช้าไม่ตาวังมาจากกินอ่ะมองลากเกอไม่เสียก้าวตัวเรศุระเจ้าดูเสียริวเสียขันไล่ลานเลยกูพูดเองเจ้าก็ยิ่งเดินเดินสิ่งนี้เลยเส้นจำเลยจะคู่อันนี้ยาวลากเกเรขามาน้าบุญยันเจ็บยาวลายเช่นพี่เต้เสียเต็มแน่ดูที่ตาแน่เต้เอามาเลยเจ้าสิเล็กเฮลิเวชินยาเจ้าเสียจีเซนี่เลยลาตาวัง เส้นจำได้อโปเส้นจำจำไหมถ้าส่วนที่อยากเอาลูกมีอะไรเจ้าตัวนี้ก็เส้นจำอะไรไหมอโปเส้นจำลากเกจารีนายว่าเขาจารีกามารอเส้นจำเลยเทมาที่ยังแต่งกูตุยอะไรยังยังเทมารอเจ้าตัวเจ้าเคจีเวเน่เจ้าส่งอโมเอาหนีเลยนี่อยากตะคุตุยอะไรเลยเจ้าก็ไอ้ที่อโมเอามาไปแต่ยังอิสระพยายามจะตุยอะไรเลยเจ้าส่งอโมจะเพิ่มมาแต่ชาตัวเสียไม่ใช่ เจ้าหนี้ยังจีด่าชินีดียาไอ้เนี่ยการนี้ด้วยแต่ลาบอย่างไม่เพียงนั่นตลอดอาชีพนี้ลาไม่สวยเลยเส้นจังกูมันเลยไม่ตีกูมาเพียงลามาพี่เดียวเนี่ยก็ต้องคุยพี่เดียวชีวิตมารอยิ่งเป็นที่น่าจับมือเจ้าก็แต่นั่นเนี่ยเจ้าบอยกูอ่ะปูไม่เอาการบีกูเพียงลาเกเรเจ้าส่งอโมวาลู่เอี่ยมเส้นน่าจับมืองงเวียนลายเลยเจ้าก็รอเจ้าบอยกูไปทางการเนี่ยแต่นั่นกูเลยแต่ยังเชื่อกับเบี เส้นจำเปียบีเวียวรอเนี่ยจำมาแค่แสดงจีนี่ไม่ได้มาจำมีมาเป็นเชื่อสิแต่เนี่ยยอบีอ๋อเชื่อลูกชาแต่นี่จ้าเลยยังเลยนางมาเจ้าดูเชื่อกันหลายหลายตัวเส้นจำนี่เจ้าดูนี่ยาวเอเชียเปียกตัวขี้อาเจ้าเส้นจำจะพักกูเปียกกูเห็นด้วยเจ้าก็รอเชื่อนิวตาว่าเปียกเปียกอ๋อเว้นนี่ปุยยันตีไปทางเลยเดมาจำมีมาเป็นเส้นจำไปจะพักมีเปียวงูจีเลียตาลานี่เดเชียนาวรอจุ่ยเลยยังเลย เจ้าดูเชียวไล่ชาในแห่งด้วยเจ้ามารอตั้งแต่จีตะกันเปียกเวียนยาวเตี้ยทีเสียชีและชีเน่เศร้าใจหนีไม่ได้ยานาว่าตั้งแต่จีเปียกเวียนมีเล่าเดียนยาวเจ้าลากเกเรเจ้าก็ตัวใหญ่ยิ่งไปกูรอเชิงเวียนเปียกขับพยานจวดอัตตาเอาเป็นขลุ่มเมาหรอสวยอันเสียเสียมาเป็นยูดีเย่ยานาวเย่โมโซจูดาวทั้งชาเลยเดียดจ้าวสวยอินตามีเย่ยานาว่าเอ้าเห็นยานาเน่เจ้าดูป้องเกวียวใส่จีนี่เลย เจ้าลองสอนในทัพบอลกันเลยแต่นั้นแต่ในจุดๆเจ้าเย่แต่ในกาจีซ่ายานาวเย่นับผู้เป็นเจ้าเดียวที่แม่ตัวกันเลยยานาวารอหน้าเจนสอนในโอยงกับเองนั่งกูแลนจ้าตัวกันเลยตัวเย่นับผู้มาเลยแต่ในจีบ่าวยาตัวเย่แต่ละสักกูมาทัพลังกันเลยสิเดซ่าลู่เต็ดมามูซูจียากันเป็นจียารอไม่สักกูติงตัวกันเลยตัวเย่เล่จีมาเลยกันท้ากันแล้ว เจ้าเลสากันเนี่ยชาลาเกเรพิสเกมอโตเบพี่เดเชียงมาจุยาเป็นเนี่ยมอโตโกจุยาเนี่ยเอซีมาเป็นยานาวามอโตโกเกาจีเนี่ยเท้าเจ้าอัจฉริยะตุยยาวเนี่ยบีพี่เจ้าตีเล่ปองยาเลยตุตีเนี่ยเอซีงาโรเอซีนังตัวเก็บเองก้าวเนี่ยคุยก้าวลู่ตาก้าวไม่เป็นละตีหมอนเนี่ยตาวังแต่ชาตุยจ้าตัวเมย์ท่านเนี่ยลู่เจ้าตีตัวเมย์สุดรอที่กองเนี่ยยาวหลานเนี่ยที่เนี่ยลงจมบ้ามละกุย มาจากเก็บเมาหน่อยไหม
Turun leh, atau nebeli kuah. Mau ni lor, ayah kau biar malu shalat bau. Lain mana mabe lari me. Sejak lecada, itu. Jodoh ni awak lor, ayah ni mabe. Tengah jadi jenuh, ayah yari. Jauh kamera ni ada mabe, baru mahu jom lagi ba. Jago lor leh Yesus ni dua jauh, ayah kau kau ayah biar ba. Cenu yari, tengah nyaw ni, lor kau wing ayah ujau ni dulu. Jauh ye sejuk malu kansan yari. Nampaknya mana mula nane, ani niau sungguh biar dua jen selat terkuala kejauhi. Jauh niau karo mana sah, mau jauh sah, kita biar dua adriu ro selat biluan kejauhi. Atau jauh biluan kejauhi, jauh yelai de kamaro, tawa le yelai de, jauh ka ibu ayu asu yang lau tawa biar tawa obi de. Di dino bini lu miaro tawa ye, bilu bolu ngaro de. คุณยังไม่เชื่อกูอีพูดมาเป็นลูกสาวกูมีสิ่งดูเลยเปล่าเลยลูดูจะเลี้ยงมาอันนี้อายุสั้นเองก็เนี่ยจะอายุทำยังไงก็ว่าเนี่ยเอาตัวเบี้ยวล่าจ้าเลยไหมที่นั่งเอาช่างพี่เมษาเปลี่ยนเบี้ยวตายยังไหมเจ้ามาเสร็จเลยลูกอันนี้อายุสุชาติตัวเนี่ยยืดดูลูกมีอาจจะอายุทำยังไงตัวรอเห็นสายพูดยังไงเจ้ามารอขนาดยังทำไม่อาจจะทำเลยไม่ได้เจ้าเย่ก็จะมาเลย แล้วคะแนนอาจารย์จะเจ็บปวดอะไรกันเลยมีเอ็นจีวีไปสู้เรื่องชุดตาวะพี่กูพูดดีอ่ะไม่มาเนี่ยวินี่อะไรแม่พี่เมย์กูจะไปปอมารอไอ้รู้มันลุกได้มาอู้จะนอนเล่นแค่นั้นกูพูดดีเอชกูอาจารย์เนี่ยเลี้ยงเลยไหมอายุกังพาริบอยนี่อะไรสังกันอะไรอ่ะกูไล่ลามไอ้ตัวเนี่ยเสร็จเลยอ่ะมีอายุสุชาติดีจ้ะงานรู้เอาไว้ที่เนี่ยรูปองเซลพี่อะไรไหมฮิฮิไม่ตีบ้าอู้พี่ จะนว่าจะจ้าหาด้วยอะไรไม่รู้พาจะจ้าเลยแต่จ้าบ้าพี่ไม่ได้จะมาเนี่ยอุจจาร์เนี่ยชอบพี่นี่แกเลยตาว่าเราแม่ไม่ไล่จอมาไปตาว่าตัวเย่เอจีตัวเย่ไปสู้เรื่องจบไปยามาบางบีโดเลยจะเทิดใจยี่นี่แกเลยทารีโร่มาชอบพี่สิเนี่ยน้องกุยกูจะเอาเนื้อเชลูบ้ายาบีไอ้เราสุยเจ้าเลยยอมได้เจ้ามารอเนี่ยกางไล่ใช่ยามาตัวเป็นจีจะไปมา ลูกเดียวกังกังป้องกันในอันนี้ทามารอชิญญาจำโลหน่วยเป็นนิวทงเพื่อพี่ลูกบางส่วนลูกกันเนี่ยตาวายเอาไว้สาริวไว้เป็นอะไรเจแล้วมาเอ็นจีสาริกูรอมาปอดจับอันนี้ทารีลูกเป็นทารีเจอันนี้ตัวเป็นจีเย่นับเพื่อเจ้าต้องจีจะต้องเย็นนั่งมารอแต่เนี่ยพยายามว่าบางส่วนแต่การเจ้าเลยตะคุเลยนับกันเนี่ยติดตามรีเนี่ยเท่าพี่อ่ะพี่อะไรอยู่รอพอทารีเจพอเรื่องเนี่ยเลยกุยพูดเจ จะนอนเลยเชื่อพี่เบาที่ลูกว่าเสร็จเลยอ่ะยังรู้มีอายุก้องในตู้สุรอมีอวิสาริวจะมีกูมาพอทาร่าจะเชื่อมีมาไปดีจะมีไม่เดี๋ยวมาเล่าพาลูเลยสุรอเจ้าชี้นี่ตีลูเลยเจ้าเป็นน้ำมาเลยสวะทับยอชาเลยไหมไอรอที่ตั้งแต่พี่เอาเลี้ยวตีรอถ้าท้องเจ้าสุรอตีตัวไปเจ้าตัวยังส่งเชื่อโบจ้ะน้ำกันนี่เป็นอะไรไหมฮะไม่เลยด่าที่ลูกสุรอ ที่กองหน่วยกู้ทางเจ้ากูไม่บีบอเจ้าตัวประกาศอันนี้จะนักกู้ชีวิตเลยตาวังตัวเราตาบีประกาศเป็นยาเคลียบยอดตลาดไม่สวยแต่เป็นนักกู้ยาไม่เอาไว้สาริวตีตัวเราไปพี่เป้เจ้าตัวชิมันนี่เราไม่ได้ท้าวเจ้าสุราจะเจ้าไม่เชื่อมีตัวเลยไหมตัวเราตัวเราดีน่าไม่เอาเก่งจูบยอดเชื่อไหมตัวเราเชื่อในลาลาสวยน่ะตัวที่เราบอกน่าว่าไลน์กู้ยืมเงินทัดมีตัวไปมีรูปอะไรตาวัย เจ้าดูลายาแล้วจะเช่ามาอันนั้นแค่เบี้ยไล่หลานนี่เล่าไปล่ะอันนั้นพี่บอกว่าเราจะยาวเจ้าก็ไอ้เนี่ยอันนี้ยี่ตัวเปล่าเลยตะคุอันนี้อยู่ตัวกันเองยี่ตาเรียวชี้เนี่ยพี่บอกว่าอุกังกันในซาบิตะคุลงเล่นจะไรเจ้าว่าเลยขณะกูตะคุลงนี่ยาเล่มาเจ้าโลเล่นขันไรเจ้าเจ้าบอกเองกูรอเจ้าก็แต่เนี่ยผมเล่าท่าเลยเจ้าตรงเย่นักเวมาท่าไรเจ้าตะคุลงมาเลยมีสิรีเนี่ยพงนี่เลยอะ เดี๋ยวกูจะเอาจีกันเนี่ยเบี้ยวไล่มีอะไรคลีรีช่วยสอดลมยาผู้กว่าปวงเจเน่ตาเรจังลุนี่นี่อะไรจานเน่เห็นดูว่านับเพื่อเป็นตลาดมาสุรอเดี๋ยวจะพักงานในนี้เปล่ากูไปกูไล่ดูกูเสียไหมเมนจวดเจ้าก็สวยเนี่ยตาวังจุ๊ยละเป้าจ้าวิสาตาวาเปลวยูโรมาสวยเนี่ยกุยเลเบล่ะเห็นเปล่าน่าพูดละใจเดียวจูเปล่า
Aku main dapat ya ma, luna tawa, tapi tapi macam apa? Tapi aku cuci makan tuan, ada biaya ma, dulu ma, tenar pare. Tawa cakap mewu macam ni mabe, bau dah tercau, tapi bau biar bau lebih, kerja kerja biar lagi cemai. Tawa ye bau dah liar, tapi bau ma tu saya liar sini. Jodoh ni apa le? Tangjau sentar le tapi ma, si kelanau tapi ya, banyak ni ya kui kane. แต่เป็นเจ้าหน้ากูมาบ่าวในไรเดี๋ยวเรื่องว่ามันเล่าช้าไปยังแต่มาช้าไปยังจ้ะมาจ้าท่าเลยเจ้ากูเองก็เลยตั้งนักกูรอมองจูบอยู่เต็มท่าเลยลูกจุ๊กันนี่มองเต็มไม่สวยเนาะหน้าบาร์เรมีจูจ้าตัวมาสูรุ่ยเดี๋ยวเจ้าดูสงสัยนี่ละก็นายว่ากันสิเนี่ยพี่ต่อเลยกูที่กูมาประตูมายังหลังเกตีบ้าเจ้าก็ย้ายเลยไปมาโกงเอาลูกตั้งนักกูรอเส้นเต็มเชียร์ท่าไปอ่ะ ยิ่งได้สอนในสิ่งนี้มาจำมีมาเป็นตัวเชื่อใจวิ่งใจบ้านในนาเกเรซีแต่ตะกูจ่ายยาเลยเจ้าเลยตากางเปลี่ยนเนาะอันนี้เกิดด้วยใจพ่อในตัวเก็บบุราจำโลตีนี้จะไม่พิเดเขาวิ่งมาโรดูในยาปอลากิเราเนี่ยนายยาเลยเจ้าขันแม่ทายใจไหมยิ่งดูเนี่ยเสลี่ยเป็นพิเดเสลี่ยยาเลยอัตเตอร์เอาเวียมยันลงกูโรจีกันต่างมองเนี่ยไรจีนยาเลยยิ่งดูว่าขนาดยังไง นักเข้าชาวบ้านชาวบ้านเราเลยเนี่ยยี่จีบออกมาเราหนังเสือเนี่ยคุยจะกันลูกอันนั้นขนาดยี่กุญยาอาจารย์เงยเวดล์จะดูสิ่งที่ท่านเราเมียวรู้จักมาคุยที่เป็นสรุปแล้วมาเราชาวลงบิวจะเล่ากันท่าเบียวยี่ดูยี่เล่ามาพยองเสือจะเล่ากันท่าเลยสรุปยาที่เรื่องยี่ไหลบิวยี่ดูเลยเล่าต่างกันเลยแต่ว่าอันที่สามเนี่ยยี่ไม่ได้อเมริกาเราสุชาติสลวยเป็นยี่ดัวเลี้ยวแล้วช่วยยังกับเป็นหูมันจ้าวรอแล้วมาทางพี่เลยตัวยามารอชิมดูจ่าตีเป็นเลยแต่เป็นหัวรอกลัวใจจ่าเลยแต่ว่าเอาด้วยเป็นเจ้าหัวรอมจุยอาเจ้าชาวพ่อยังเป็นพี่เลยขณะจ่าเลยขามารอสลวยยาเจ้าเย่ตั้งแต่เปล่ามีตัวแข็งยี่ดัวรอขอบยานี่เลยเจ้าก็สลวยมีอายุรออันอ๋อที่จู่มีเลยทุ่มยาความวิญญาณเลย แต่เนี่ยเปล่าหรอชาดุยดาที่จู่เสียกำลังไปเลยในยาวตากางเจนสายเดียนเลยที่ดูไต่ไม่ได้จ่าเลยเจ้าเย่ใส่ตัวมารอทุ่มยาอันนี้อายุสุชาเลยสลวยอูตาว่าปรากฏมาตัวไปเลยเจ้าปรากฏล่าเสียจริงเลยสลวยยาอันลงกูมาอันนี้ยังยาละจังไม่พี่เลยเจ้าสุดดังการอมาพี่เป้มีดัวเจ้าปรากฏล่านี่ดีเลยแต่เป็นนิวเลยก็เกวี้ยงกับเป้ปีเป้ก็เป็นเจ้าลากเกจ่าเลย นักเขาจะเชื่อเชื่ออันนั้นเลยขนาดดีเลยยี่ดูโจ้พิฆาตไม่สวยพิฆาตลอยยาเลยอันนี้เท่าอย่างนี้พี่ต่อเลยแต่ว่ามาได้ใครตีตาจำลูแต่ที่อันนี้ท่าอันเต็มเพียงท่าเลยจีแต่นั่นแต่น่าจริงสวนเนี่ยโอ้เหตุอะไรแต่ว่าเป็นเจ้ากันเนี่ยทบลากันเลยเจ้าก็แต่ว่าเจ้าก็สวยตัวกี่อัตโลมีดูอะไรแต่แค่น้ำยาต้องใส่กันเนี่ยจำไม่ออกแต่นั่นแต่อ่อนแต่ทบลายยาเป็นกูรอเงี้ยนี่จี เจ้ากาเลยมีดูเย่เย่เป้ากูใจเย่เปียวแต่เนี่ยมองสวยชอบเลยจ้ะเลยมีดูว่าเจ้าชายนี่เอาไม่ยอมจีนให้จีบเยอะตัวจะเล่าหอท่านี่กันเลยเสียงเป้ากาแต่ยาวและในโอเลียนเลยมีจีบเอาเปลี่ยนใจตัวกันเลยแต่นั่นกูอัตเต็งใจเย่เป้ตาว่าปงกวยยานี่เอาเป้ากูแต่ที่อัตเต็งท่านี่เซ็งกันเลยจ้ะกูยิ่งพูดเองหัวกลางยิ่งเตะบีละเฮ้ยตาว่ามีบางพี่บุญเนาะ แต่ละยารอมีเปลี่ยนบ่มาเมื่อเย็นจีเลจ้าบีตั้งเงินนี่เลยเบาตาจะช่างว่าเลยแต่ละเย่เลี้ยมอยู่ตาตัวจะส่งเสวยนี่เลยคุยกันยังสิอดทนเลี้ยดูพี่ตัวเบาตาเนี่ยเปลี่ยนลูว่าเราชาตัวเนี่ยแต่ไม่ยอมมีบีตั้งนานเนี่ยเปลี่ยนจีจ้าเลยกังพี่ยานี่ก็ตีเลี้ยพี่ตัวเลยมีบ่มาพี่ตาตัวตัวยาวพอที่นี่เอามาจ้างกันเนาะหัวกังเนี่ยยาวหลายรอมา ที่อันนี้พี่จะยังตาว่ารอแห่งพี่เราทารีเอาไว้สาริวเปลี่ยนอยู่วิตาลูเจ้ากาเลยทุกคนรอเปลี่ยนเวกันเลยอันนี้เนี่ยการนี้พี่ลาเกจารีเจ้าดูว่าเจ้าวิวพี่มาเวแต่เป็นจิตเป็นยังเอามาน่าเลยจารีซีเดซ่ากังต้องกังเตวิสุรออายุมาเนี่ยน้องนักกังเมจันหน่อยหัวอายุนักกังตั้งไหนเนาะเจ้าดูรูปีพอเนาะมาเทนี่ตาว่ามาริยาเจ้าดูรูปีเมย์รูมาเทวจะเกลู เจ้าดูดาเราตัวเก่งไม่สวยแต่รู้อาจารย์ป้อนตัวไม่ดีที่รอแต่รู้อารมณ์ได้เลยไหมฮู้ฉันรู้อภิการเลยไม่รู้ว่าลาบยา
อ๋อเปลี่ยนใจยาวเด็กเข้ามารอจงเนี่ยตาว่าเยี่ยชิเมียนยาวไล่ชาบีเยี่ยชูปุ่ยเปลี่ยนใจเลยยังตะคู่ตัวยาจำโลต้องกันมาเยี่ยมารอทุกปุ่ยชาบีเยี่ยชูปุ่ยเปลี่ยนใจเลยตาว่ารอเสียงอัดเดียวเปลี่ยนตัวกันเลยเจ้าก้าเอาไว้สาวอยู่ช่วงปีนี้จำโลชูเสียมลูเป็นเนี่ยดีใจไหมเฮียกูเสียมีชูกันเลยช่วงนี้กูรอเปล่าเสียงเอาไปกล่าวว่าช่วงนี้เลยคว้าเลยเจ้าตัวรอ ยี่ขึ้นเมียนโซบิโอแกมโบตาวาเชียนิตลากาเอาไว้สาวรีเวนิชิมาเบนนอกจากตลากันเลยเจ้าโจดีย์ตาวาเชียพี่ต่างเนียนเลือกชาเนียวด้วยลายใหญ่ตาวาเย็นดูตรีท่าแกกว่าตีซะตาวเนียนเนี่ยตาได้เจ้าโลปงเพียทายตัวเดียวกาตาวาโรตานีเล่นทุเรศเข้ามาตาวาน่าจะเดินเข้าเลยอ้อยกับเบนยี่เบนโบเลจ้าตัวเกเร เจ้าเลยทุบตัวแกเบียวอันนี้ตัวเจ้าคงเว็บบีเนี่ยเอาละตีเนี่ยเปิดตัวในใจอันนี้ตัวเจ้าเย็นละตีเจเน่เลยทวดตัวสิงนอกจากละตีจะเจ้ากูเลยยังบอกกูรอเปิดตัวในใจเจ้าชาตาเกเรต้อนไล่จะมีเอาอันเลี้ยมยามไปเกาอยู่เบียวอันนี้ตัวเย่ไปเปิดกูเลยทวดตัวในใจเจ้าเล่าชามัวเสียสัตว์ลมอยู่ลิมยันสวาเน่เล่าชาตาเกจะมีตาวะตาวะอ่ะ กูยิ่งพูดเองแต่ที่พี่ดามีตัวลูกบอบยาหนูโม้สวยไม่มาไม่ยาเป็นตีตัวปะช่างไรดะเช็ดที่ตัวเลยตัวที่ดาบอกว่าเจ้ากามิวที่ตัวพี่ดูเทียนยาตาว่าชวนน้องๆพี่ดาวจ้ารำมาไปเจ้าอันนี้ไงเสียตัวกันเลยถ้าเจ้ากาเนี่ยเจ้าเช็ดที่อยู่มีตาพี่เลยตัวยามารอแต่ยาตัววิทยาเจ้าอันนี้เป็นเวนจ์มาตัวเด็กๆเสียเป็นเนี่ยชิลูชิญาไล่ชาจีเรียกมารอ การกางทางมาสวนในตัวยาเลยเป็นเจ้าตัวตัวจุ้ยมารอทายาใหญ่เลยสวยอดีตเสียเป็นมีทุ่งทางเบียวเอเยือรอทายาจุ้ยมาเนื้อเทปีเอพักกูรอทายามาเอาทามิสวยทายาตาตาเปลี่ยนจัดเตเสียเป็นมีเป็นพี่เตเจ้ากาเจ้าพี่จะเช็บออกมาเสียวรอทุ่งทางบีเอเยือเลยทายามาเนื้อเทปีเอพักกูรอเอาทามิสวยเจ้าเย่เอ่อเอ็นจีเล่ามาเนื้อพักกูพี่เบียว ท่านยาวปฏิสิบไปเลยเดนี่ได้ละตาวะเราก็รอพี่ว่าเปล่ากูยิ่งพูดเองยิ่งไม่น่าไปหัวเก่าเลตินเนทโต้ด้านในทัวร์เรียสิเลตโลเวียนเองตัวยาวตาวะที่นี่มาจะจานิโดมก้าวเจ้าก้าตาวะเจ้าเมย์ดูพี่ว่ามารอตาวะตัวด้านในเจ้าเหนียวเจ้าเสียมาดูเจ้าในเจ้าไอ้เนี่ยกันเองเชื่อรอเลยเอ็มยังไปทัวร์ลากเกจารีตัวหลังยังกับเป็น เป็นเนปมาโรสู้เจ้าเนี่ยเชียบอยู่ลูดิอัสตัวเร่แล้วมาเจนใจตะคุชิเดนยาวเจ้าลากเกเรเจ้าดูนาวกาเลยลาเรตุริยาเลยอะไรแล้วรอมาเลยมาตุยเนี่ยพยายามมาพิยาแล้วมาเลยท่านเจ้าเส้นท้าปุยเนี่ยพี่เดเจ้าเย่เจ้าตาว่าเลยตาบอดตุยามาเจ้าก็รอท่านเจ้าเส้นปุยเนี่ยจ้ะแล้วมาวิเคราะห์ติดตาเจ้าเหนียวเข้าไปอ่ะติดตาเรียวเลยแต่ทางแคมป์พิการเนี่ยพิยาชนไรเจ้ตาว่ามาหน้าเนี่ยพี่ดอเลยไม่ยาไป เดตาริโอกูชงเป็นยังเจ้าก็รอเดตาชงเนี่ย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 รอเดต
ตาตงตีเวตุยเน่ปงเพียไลเปียวเอาใจมาเลยหน่วยโจตะคุเน่สวยกาเน่หน่วยโจรอเชียวสวยตัวกี่ยามาตาตงว่าลีบอมยาวตะลังเกเรตาตงว่าลีบอมมาตันลังจีชินียามาตาช้าเป็นตะเป็นบอมเตปียวหน่วยโจรอเอเชียนที่น่าไลเดตาตงจันลีตะนังกูรอขลุมังเซบีตาตงเอาใจอยู่ที่น่าทารีหน่วยโจเน่ด้วยเสียเปียว ขลุมองเส้นไรเดหน่วยโจสารีโกเลยกวยเปียวเสียบุญแจ้ปงเพียท่าดีเดเกี่ยวยมีตาเห็นตัวลามิสวากาขลุเส้นท่าเดแดนเดียวแต่มีเมสวยขลุเปียวถอยตัวเกี่ยวแต่ตาตงเอาทีมาเลยที่น่าท่าเกเรหน่วยโจว่าปีตัวเกี่ยกาแต่ตาตงเจียรอมูลาเป็นเอากรอเฉยเนยยาวลาเกมาพี่เดอเป็นเอามาชินิจารีตัวรอแต่ตาโรมาใส่ท่าเดแต่ตาชนิกรอทุใส่คันเสียบุญแจ้ซีเซนท่าเกจะมีพี่เดจูการอทองเจ้ากู
สิ่งที่เรามาเป็นเสียสับย่อเช่าหลังกันเลยเด้แต่เนี่ยเอาอย่างมาเราเมื่อเช้าจะดีตะคู่ตัวยาเราจำลูกวารีเขาอยู่ไรต่อเลยกูยิ่งพูดยามันน่าดีอยู่ละเป็นแม่มาเลยน้าลุงมีอาเดียวตาวังมันได้เพียงส่วนตัวเราคงลงลาเราไปคุยเรื่องปลาลาเราเด้คุยบ้านไหนมันเลวตัวเราก็เดียวคุยอยู่มาต้องบุรุษเปล่าถ่ายเลยเสียดายกันเลยเปล่าเลยสักก้าวมีอาอยู่เนี่ยลากว่าจริงดีปลาลาเลยไหมสามจีนี เจ้าก้าเจ้าจะเอาเสียงกันเลยว่าเรื่องเราไม่เป็นมาทุกอย่างทุกสิ่งใดๆมีบ่มาทุกสิ่งปีมาไปพี่ชายของนายเจ้าก้ารอเจ้าเอามาเอาเรื่องมีอะไรใช่ไหมแต่ว่าพ่อมารอเอ็กเวสิว่าแกพี่จะเจ้ากูเจ้าเนี่ยนักเรียนต่างกันเลยคำยามยันยันยี่ว่าจงอดีตไปเลยเจ้าจะย้ายเข้ามารอเจ้าก้าเจ้าบอกจะหลังกันเลยแต่ว่าอย่าทารีว่าแกพี่เจ้าพ่อเอาไปเอา แต่ชาญยามาไปตีเวชาวเดียวอยู่กันเลยว่าแกพี่บอกมาเตียบีอ่ะปองพี่ทารายเดย์และยาชียารีพี่บีอ่ะจะดูเนี่ยไอเนี่ยกันเลยทุกวันละกี้ยาจะดูอะไรเจ้าแกมาเอ็ดเทิดตะคู่เจ้าละกี้เลยเจ้าแกมาเอ็ดเทิดมารอเป็นเนี่ยเป็นจิ๋วมีด้วยเนี่ยเลยจะดูตัวเมียแล้วรอส่งเนี่ยบีมาลูกแต่ช้าปะกูเลยตัวยามาพี่เดย์ตัวยามารอตาว่าแต่ยาเนี่ยจำลูกตาว่าเงี้ยกันเลย ลีเอควีเจ้าสาวจะคู่มารอแต่ยานาคู่ปุยแย่จ้ะเจ้าส่งพี่อะไรเจ้ปาลากเรศสิเวียเดียวทุ่ยเจียบยอตาวายแต่ยาวเลยองค์มีทารายเจ้าดูจ้ะชาวเย่ตั้งแต่ชาตอเลยแต่นี่ตัวมาเป็นลูเลียกูตั้งแต่เด็กจ้าวมารียาเจ้าจ้ะจบวันนี้มาเจ้าดีเลยตาว่าตาตายละตาตาไปกุยพูดจริงที่เดียร์เราการอภิวาไม่เนี่ยเพียงส่วนน้อที่จะทำเวจีอ่ะพี่เราเป็นนายชาวน้อปอร์เรม มาริยาลูเรียตะเกียร์ด้วยดูเว็บอย่างเราตามแมนลูเรียเอเมลัยจ่อเลวีตะกูเบมิดาบอกุยพูดถึงลุงโยมองสู้ด้วยจอเลยจ้วยเงี้ยยาเลยมีเนตุเนตุยรอตุโรยินลุงโยชอบจับบีเอเมลัยจ่อข้าซาตัวยาละเก้าเนยซีเดซาเก้าเนยพูดถึงยาชอบจับดาตะเกียร์ปีเบเนยเจ้าเนยยาเนเลยตาตาเรียวมาชินยาตุยเลวชามูตีเลยยาตัวดีดาบตาวายเจ้าเก้ามาที่ลุ กูจะน่าดีบ้างมาริยาเน่คุยงานกับเมจโน่เนาะนับเพียงใจเจ้าทางเจ้ากูยากขอลาเม่ลูมันไม่ยินเนาะคุยมีบ่แต่ที่อยากทักคุยพูดดีดีบ้างเอสเซอร์ยาวจะกางดูไปเอสเซอร์ทัดได้สุดละแต่ที่ทักคุยยาวส่วนมีเงินกันลุลุจะขาดเรื่องมาพิจารณาไหมสิตาชะเจ้าเนี่ยตาวารอเมาเช้าสายกับเป็นที่ตาวการเน่ลีกเวเร่เจ้าสาวนั่งมารอ เจ้าต้องจีบใจเลยมาพี่ตลบไปอีสระใจเอเดสุดตอนเลยแต่เป็นเนยยังกันยามพลุเอวีอาร์มาพี่เป็นมาจากคณะแล้วนู่นยังเลยเจ้าดูนี่เลยอะแต่ท้าเกเรตัวเราแต่ยังเป็นบุรีเนยเจ้าดูลายเอาไปรอชาวแลนด์สุเรเอ็มมาสู้จีบกับมาจากคณะกูมาไม่ได้เจ้านู่นลายยาเรจะเป็นบ้านเนยมันได้รอไปบุรีนานเนยตาวานเนยเจ้ากะมึงเจ้ากูเลยสายกับเป็น ที่ต้องการเนี่ยวันไปกูพิจารณาเองตาว่าเลยลุงจงนี่ป่วยด้วยแต่ที่เป็นสกับพี่เบียร์ท่านเจ้าเสียนทายาแล้วได้กูลาเบียร์ท่านเจ้านักขู่จบแค่หลังกันเลยเจ้าก็โตอัดเรียงเว็บบีแต่เป็นจีจะเป็นอากาศเกรย์อยู่กันเนี่ยเช่นนิวสองสายนี่เลยเดชินายกันมาเป็นคุยห่างแต่นิวจ้าเลยยาเลยคุยมาต้องว่าอู้สุดเลยสิ่งกันกูเลยชอบเอาไหลบีพิจารณาเจ้าก็รู้สักเรียที่นอที่นาเป็น ที่ลูเรียเป็นสกันในทุลักเกเรสิ่งที่ต้องมาชะกันและกลายเป็นพิเดตุโรยี่ตามเมลุเทนทารีป่วยมาโรมาเทมาเจียและจุดทบบอลลังเกเรขามาสิ่งที่ชอบพบอย่างเว้นมือเลี้ยตุลีพิเดคุยอย่างแต่นี้เวียดยาจำลุจูการอแต่เป็นอากุยานิกังพิวบินจีไรเซนเจ้าเย่เนบินโปจูเวนตะคุยเอาลังเกกาอโปเลยสวยมีเอาเชียวขนาดใหญ่ที่บ้านเจ้ากังด้วยมาโรไอที่ทำให้เวียเอาลังเกเร ที่บ้านเดียวมีดีใจยาอเป็นบ่ยาวนี่เลยมาสู้นายเจ้าเย่เลยเป็นอยู่รอจ้าเวนสบียอพันไหลจะมีพี่เดมามาลีที่มาตากองมีท่าบีอเป็นบ่ว่าที่บ้านอ๋อเห็นแนวจ้าเลยยาเลยเจ้าก็ตั้งนักกุลชาเลยก็โจ้กันกันเลยแต่ชิวมีอาจำลุยันลงที่เว็บอยู่ก็เป็นพี่เลยเว้นเอาขันสานี่ยาเลยอเป็นบ่ว่าที่บ้านเลยเสมาเปียอ๋อเห็นเนี่ยมาคุยอย่างแต่เรื่องเลยเจ้าดูเสียประกุลานี่เต๋อจ้าเลยยาเลยเจ้าก็รอเป็นบ่จะเว็บไปตัวเลียนเลย
มีดูมีมาแต่ไหนนอเรื่องเช่นนี้มีอยู่ช่องนี้กันเลยแต่เมื่อช่วงยามจำลูกยิ่งเป็นที่อะไรเป่าถ้ากันเลยยังลงเนื้อเป็นพิจารณาเกันเลยเป็นบอกว่าน่าจะจวนเลยโอ้ยแต่เนี่ยดูดูจู่ๆเลยเป็นยาจู่ว่ายอดตัวเก็บยอดยิ่งเป็นบอกยอดจู่ๆเปียกจ้าตัวกันเลยจู่ๆจ้าเปียกไม่จำมีมาเป็นนอกจากเช่นเนี่ยเปียกจ้าหน้าตาจ้าเลยยังเลยกุยพูดเองกุยพูดเองจู่ๆเลยเป็นยาจู่ๆเปียกพิจารณาสวยแต่จีเนี่ยขอเลยเดี๋ยวตาว่าต
ก็สู้กันเลยแต่ก็ง่ายไม่ยากชูนี่ยังเลยวิวานี่เด็กยังลงนี่จีนี่ลากี้เด็กเข้ามารอแต่เป็นเอามายังเป็นการท้าใส่กันเลยไม่ใช่ไหมสันยันอาจจะชอบไม่ได้ตีนี่ที่บ่าวจุ่ยเลยยังเลยเสียไม่ชาลุไล่ลากี้ละที่เอาดอกกุยเลี้ยบอยู่เป็นบ้านในส่วนนี้ที่บ่าวจุ่ยลุด้านในเป้าเลยยังไปแต่ว่าไล่ลากี้เราไปเจ้าตัวมาพี่เด็กมาหอบบุษย์หน่อที่บ้านเลชนี่ จะตีอามาพี่เด็กเจ้าจูเวตาวังฮะคุยเรื่องนี่ละบีพี่ตาวังท่านเจ้ากูเลยตีท่าคุยจีเวพี่ลากี้เราแล้วจุ่ยเลยยาละจำโลเจ้าก็รอแต่ที่พี่เลยยามาตาว่าเลยพี่ใครเป็นเจ้าก็เลยพี่จานี่ตั้งนักกูรอเก้าก็เลยตาว่าเราก็เลยพี่เลยลากี้เลยเจ้าจูแต่ต้องท่านเจ้ากูรอจะเอ็ดใจมาเป็นคุยจีนก็กังก็รอเชื่อปังจะมีพี่ลากี้จารีคุยที่กังว่า ท่านเจ้ามองแตงกูและจอดตัวตัวเลยแต่กังการอได้มีตัวเกียมาท่านเจ้ามองขลุกกาเปียวตัวเกียวเปียวแต่ตรงจี้อารอเฉยเนี่ยเส้นชาลากี้เลยคุยในกังเย่กังเลยแต่สู้ชนียะทุบเอาตัวเกียมานาจินสวรรค์เนี่ยโอเหตันเนี่ยทุลากี้เลยกังเนี่ยยิ่งเป็นมาเลยแต่ชนียะทุใส่เลียเนี่ยตัวเสร็จจากเลียชินีเอเสียคุยในกังว่าเลยแต่ตัวเกียวเลยนักก็คุยตรงกังอารอตรงสมตัวเป็น แต่ตรงนี้คุยดีกูรอคุยไวเลียเนี่ยเจ้าตัวนั่งกูสไลลากี้เลยอีเมจามาตัดที่เก่าเนี่ยคุยดีแบบพี่เลยเจ้าตัวว่าท่านเจ้าจริงเอปียานี่คุยไวเปียวพี่ก้าจริงจะพัฒน์ใจได้ไหมรอเช่นนี้เลยยามาคุยตรงกันเลยโจทย์ตัดจริงเนี่ยเจ้าตัวกูรอใกล้เขยบุญยันจะพี่ลากี้เลยคุยตรงกันว่าตาว่าเขาป้าป้าเลยยันเลียเนี่ยพงทากี้เลยว่าก็กูเนี่ยมียามาเอากูรอเปียวจ้าตัวกี้เลยคุยตรงกันว่ารอ ตาว่าว้าวเขาป้าป้าเลยยันเลียเนี่ยพงทารีว่าก็กูเนี่ยมียามาเราเอากูเปียวจ้าตัวเลี้ยวันชงว่าขณะกูนั่งกูทุ่ยใจเดียเนี่ยน่าจินจวนเนี่ยนี่ด้วยนี่จ้าเราเสียไม่ใช่มีจวนเนี่ยมีด้วยเลยยังเลยเจ้าก็คุยเดียวไม่ได้รู้เป็นคุยยาตะเคียนพอมาเราอัตตาเป็นเจ้าเนี่ยตรีสันนิมิวตะเคียนเนี่ยสู้ดูกังเป้มีเอาไว้ขันสานี่ก็มีอยู่เพียดเองจังว่าไอ้ลูกมาเข้าไปตะเคียนพอมาด้วยท่าเสียไม่ท่า เองเดย์เอ็งยังจงเนี่ยคำยูมาสวยเนยปัญชิงจะมาเยี่ยสุวารีเจมิวริมาโรตะเคียนเอ็งน่าออกมาเก็บไปแต่ชูจังสวยเนาะเอ็งกูเป็นส่งขวาตัวแต่จ่าเลยคุยริสุนิจยาโรตะเคียนเนี่ยเลยจะใส่ตะบันตะใส่เนยเอ็งกูเอ็งคุยริยาตะเคียนอยากรู้ตาปุยันจ้วยนี่จะทำเลยยังยิ้มยิ้มคุยริมโมโลมาพี่มันนี่รอตะลายจะมีพี่เต้พี่ตาวะพี่มาเรียไรล่ะพี่พูดดิเนี่ยโน่ชอบจะมีอย่างงามมาล่ะพี่ เจ้าตัวเล็กด้วยมั้งง่าคุยดีง่าเอ็นดูเร็วตั้งไรจ้ะตัวเล็กพูดดีตัวเล็กทำไมแต่งปุยอะมาปีเดียวเนาะง่าเต็งเต็งมาเต็งเนาะนี่โน่ตีมาไปที่ปุยอะปีเมื่อสุรามาท่าตอนนั้นแต่จะเนี่ยดูเจ้าเย่ปีเดียวเป็นอะเป็นสีเข้าพักในกว่ากันเนี่ยถ้าตัวกีรจำมั้งล่ะเลยจีไรเด็กเข้ามารอพิสูจน์ตั้งแต่ละกูกันยังก้าเจ้ากูแลมพี่นี่เลยมาเรียวด้วยเลยยังเลยเจ้าเนี่ยตาว่ารอ พี่เป็ดเจ้าตัวมาคุยไวปีพี่เวงแกจ้าเสมาไปน้องก้าแล้วจะว่าพี่อ๋อพี่นี่แกเลยมารียาแต่งจ้าเลยยังเลยตาวะเจ้าตัวรีตัวเองยาวหนูพี่ยามีแต่ขาเรียพี่ตะเข่งพี่อ๋อบอกคุยพูดยาเนเน่พี่กูยาแล้วเนี่ยกว่าน้าพี่อ๋อเจ้าเอกเขาเนี่ยมาเลยตัวเด็กกูยาลากันเลยเอ็งอยู่รอตู้แท้ยังยาวหนูพี่เสมาเจ้าก้าสาวพี่อ๋อทุลากันกันยาเอ็งยามีที่เอี่ยมาชีเลยสุราแต่ตาทักกันตัวพี่เลย ถ้าจำไม่ได้แต่ตัวเย่พี่เป็ดก็เอ็งชี้ยาวรอพี่นี่แกจ้าเจมี่แต่นายแค่เอลี่เอ็มยังพี่เบียร์มาริยาเอ็งนี่อยู่เช่าหลังเกเรคามาโรปุ่นนี่เดเอ็งยาวเทเย่แต่ก็ตั้งกูมาเวลาแกจ้าเลยลิซ่าก็เลยชอบไปที่เดคามาลิซ่าเนี่ยสีบงเนี่ยตัวใหญ่เลยเลยรอแต่โจโจต้องแค่ทาริสุรอตัวมาริยาเทมาชินิเมทเน่เอาแต่โชคีมาในงานจ้าพี่กังซาวิสกี้เลยไว้เป็นเรื่องตัวใหญ่เลย
ดังยานาโลวิสกี้นั่นเองเราต้องเลี้ยงแต่ตาตัวมันเลยตีเสียงยักษ์กังจีจานี่ตีเลยเสียเลยอยากเปียตัวมันไม่ไกลเนี่ยตาว่ารอยักษ์กังสาวอยู่มีนาจำโลต้องเชื่อเพียวดังยานาจำเนี่ยเปียหลักแกมันจะตีบีตามันโลมันไกลไปยังจะหันตาเลยทีอันนี้ใช่มาเป็นเอเยอันนี้ตั้งแต่ตอนจ้าเลยยาเจ้าจะสวยตัวมีเลยตัวยามารอไอ้ลูกมาหอบไปเนี่ยจอดตาปากเวกันเนี่ยจะแค่เนี่ยเจ้า เซซูเฮียวแตนิวจานิยาติตาเลยเจ้าก็รอตั้งนักกูอันเดียมเพียงมีอ่ะเอ็นดูกาว่ามาเกวนี่ไล่ตัวตาว่าเลยปีโรปีนามาเกะเปียเกวนี่ไล่เจมาริยาเอ็นไปกูเช่าลาเตอจะจ้าเลยยาตั้งนักกูเลยมองเจนไล่เจมาลูเน่มาริยาลูกผมสิ้นใจเลยแล้วที่ตั้งนักกูเอากูจ้าเลยบ้างเอ็งเอาตัวไปกูพูดเองแล้วว่าเอ็งเอาตัวไปไปรู้มาไม่เทียนทารีกูไปเอ็งอยู่กูพูดเองยาวนี่ไม่สว่า ลงว่ามาตรวจทามิวอะไรเจ้าเลยจะมาลุยคุยเร็วเจนตัวนี้อัตรีมาเป็นตั้งหลายในนาเป็นแต่บอกเลยจ้าเป็นจ้าในบาบินน้องปู่รีพยอมในบ้านในมาริยาเลี้ยวขึ้นทารีโตปีจะมากูพูดเถอะอยากเปลี่ยนวิโยมุสุเปียนลมหนุ่นละที่มาในวิโยที่จงเอเป็นยังหลบเลยจะมามีพี่อาบอจู่มองยาวลากเกเรตุเร็วอัตรูอเมริกาไม่ได้ไปลุยเจ้าเสียมสีรอมาริยาต่อมาเปลี่ยนส่วนพี่อาเลยไหมก้ามี ฉันน่าเรียนตีปะกันแล้วเราเริ่มเข้ามาเลยตัวจูองจามาเป็นแม่แข็งเบียวมุสุลูกบอกเฮ้ไปตามหนูเลยตัวอันสวยได้มาเลยยามยามไม่รู้มันจะไหนเนาะมาริยาอันสวยตัวยาโตอยู่กันเลยเจ้ากูแกมีเดียเจ้าอยู่กันนี่มาตัวเปียวจ้าตัวแก่เจ้าอเมริกาไม่เขาเข้าเลยเจมาริยาเดียวน่าจะสวยในอดแทนทุกอย่างเกี่ยวเชียวใจอีเนี่ยอยู่เลยตัวเกิน ตัวไม่เล่ามาเลยพิสูจน์ตัวเลขสิ่งนี้มาริยาเย่เน่าโจมารอตาว่าเปล่าตาใส่หัวตัวเกรงมาริยาอัตตะกูขะเขยสวนในชีวิตกาเป็นเน่าสงเชียวรอเพื่อแต่งหน้าไปเพื่อเดย์โจกูตัวจ้อยจะมีกูมาเปลี่ยวใจสิบวันจ้อยเจนซีเปลี่ยนเพียบอ่ะข้าจะมาพิสูจน์เน่าจะเล่นเน่เปลี่ยนเปลี่ยนจ้อยเจนซีนี่จะมีเพื่อเดย์มาริยาไม่ยอมนี่เกลี่ยจักรอพิโดน่ากูมาป้องอันนี่เลยตาว่าไม่ยอมนี่จะมี พิสูจน์ทุกเดือนที่มารอตาว่าเป้าตาเน่เน่าโจ้พี่ไล่จะมีพี่เดย์โจดูว่าเลยรู้ว่าเจ้าสาเนยิ่งข้าใช่สมองยังแตรสีเลยแสดงกูรออยู่ในใจมาเป็นมารยาทยาวอัตยาพี่ยังไม่พี่เดย์ให้กังตาว่าบารียูนี่เลยอย่าไปเล่นเลยไม่ไปเล่นเลยทำยังไงบ้างต้องไม่ดูแลชิมาไม่เข้าใจไม่ดูจะนอนอยู่ตามหนูเลยตาว่ารออย่าไปเล่นเลยไอ้จะลงตัวสู้แทนนี่ อันสุดท้ายมาเลยเป็นสัญญาตัวยาจำโลมีอยู่ยาวเทสุ่ยเมย์คือเสียงดูสุกันเนยยูนิจันเองรู้ว่าตาเรียวชูบีเอขามารอเอเยนเน่สีแบบพี่นายจับยอเองกูรอไม่ชูเลยจ่าเร่มันเอาตาลูตาเรียวเอเมย์ไล่จัดเจมายาโจมามีเมทโซเลยน่าจะใจเมียปอลาเคโรมาเข้าไปเนยแล้วก็จียานีทาวราอภิไรโกมาเจ้าเกิดตัวพี่เจเจโจโจสเตตเลกเลียรอเป็นเนปีมารอสันตัววานเนมาวนินีเร่ ตาว่ารอกำไม่มาทุนแล้วปลาตมยาวไปเลยเอเยเปลี่ยนเดียวพาวิโอตาวิ่งกลับไปมุ่งหนีนี่เลยเจ้าก็ตาว่าไม่เสียสุยาบ้าเตปียานี่ลุลาจาระมโลตาว่าเสียสุกันเนี่ยลุทายาเลยตอนนี้ก็มองอยู่ยันนี่สาวเนี่ยใช่มารอยี่กูตัวเร่คือเด็ดเด่นเต็มหมดจะสิ่งที่เลยยาเจ้าไอโจจังเปียกันเนี่ยยี่กูไล่ลากเกจารียี่กันนี่จะสิ่งเชียงกงเชียงกงว่านี่จะสิ่งโจโจเนียวเปลี่ยนลาจารี ตาว่าเอเยเปลี่ยนนิการอเซนุ่งจอดเจนิตยาอยู่อาลูเรียวเลยจ้าบุญยันจ้าสุกันเองเอเยเปลี่ยนนิอยู่อาที่ออกมาแต่อยู่ลากันเองเจ้าก็อากูขี่มารอแต่วิกาตยาตะกูย่าลากันเองวิกาเพราะว่ามากูบ้าจะกูเพราะว่ามาเป็นเลยจะจ้าวรอแต่ในยิงกันเองตีลายยาบ่าวเลยประเดี๋ยวเช้าสันหลังเกาหลีที่มาไปปีเซอร์มาเป็นน่าเสียบีเกจัยประเดี๋ยวอาลูเนตายาเปลี่ยนเนี่ยนี่ยังได้วิกูไปใส่ในจ้าวเซชิง